ဓမ္မမိတ်ဆွေပေါင်းတို့တပ်ပင်ဒိသညာနာပိုင်ရှင်ဘုရားရှင်ပုံတော်ကမဂုဏ်တော်လွှဲ၏မှတ်စာခြင်းညိုကနမောတတ္တမဟာနမကာယဘုရားရှင်ကိုတောင်းခြင်းဖြင့်ဓမ္မပူဇာစီစဉ်အားစတင်ဖွင့်လှစ်ပူဇာပေးနိုင်ကြပါယံရိုသေလေးစားစွာပန်ကြားအပ်ပါれခမညာတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တနမောတတ္တဘဂဝါတော်အရဟတော်သမ္မာသမ္ဗုဒ္ဓတ္တဓမ္မမိတ်ဆွေပေါင်းတို့ခင်ဗျာကျေးဇူးတော်ရှင်မူလဖောက်ဆရာဖျားကြီးဂௌရဏနာကိုမှတ်စာကြီးညိုပြီးကျေးဇူးတော်ရှင်မူလဖောက်ဆရာဖျားကြီးတပိသားတာဝကဓမ္မကရိယာထေရှင်မဟောကြားတော်မူကသောတရားတော်များတို့ကိုအာယုတပါးစိတ်မသွားစေဘဲရိုသေစွာနိုင်မှတားကြရန်အစီအစဉ်တို့ရောက်ပါပြီတို့ပါ၍တရဏဂုံသီလစသည်ကြဖို့ညီညာဖျက်ဖျက်ဩဃာတာဖြင့်ရှစ်ခုကတော့ပူဇော်ကြပါစို့ဒီကနေ့သာသနာတော်နှစ်2563ပေါ့ခရစ်နှစ်ကတော့ဦးဇင်းတို့ဒီကနေ့2019ကုန်ပြီးတော့2020ပေါ့ဦးဇင်းတို့ရဲ့မြန်မာဟောဟာကောဇာတကရက1380နဲ့တခုနှစ်တန်လျင်မြို့နယ်ဖရာကုံကြီးရွာတဲ့ဓမ္မမေတ္တာတနင်္ဂနွေစွမ်းလောင်းအသင်းနှစ်ခွန်ရရသာသမီများဤစွမ်းအောင်ပွဲအထိမ့်မှတတ္တရာအချိန်မြောက်နှစ်ဦးဓမ္မသဘင်ဆင်ရင်ကျင်းပတဲ့အချိန်ခါကာလသမယ၌ယနေ့ဒန္နယင်းမြို့နယ်ဖရာကုံကြီးရွာဓမ္မတရားနာပရိသတ်အပေါင်းတို့အားနှစ်ဦးကာလ၌ဓမ္မနှင့်ဆက်ဆက်၍အခုလိုတွေ့ဆုံတဲ့အချိန်အခါကာလသမယ၌လောကသုံးပါး၌လူနာဗြဟ္မာသတ္တဝါတို့ဤလောကီအစီအပွားလောကုတ္တရာအစီပါလုံးငါပွင့်ထွန်းပေါ်ပေါက်တော်မူလာသည့်ဖရာတိဟုသောအမျက်ဆုံးယရနာတရားတိဟုသောအမျက်ဆုံးယရနာတံဃာတိဟုသောအမျက်ဆုံးယရနာသုံးပါးသမတ်ယရနာမြတ်တို့အားရှခိုးကြောင်ပူဇော်ကြောင်မလျော်ကြောင်ကရော်ကြောင်ဖြစ်တဲ့ပူဇဝန္တပဏမသက္ကိစ္စဂါရဝအကောင်းမှုကုသိုလ်ကံစေတနာဒါနာတိဟုသောကောင်းမှုကုသိုလ်ကံစေတနာသီလတိဟုသောကောင်းမှုကုသိုလ်ကံစေတနာဘာဝနာတိဟုသောကောင်းမှုကုသိုလ်ကံစေတနာတို့ကြောင့်အခုလိုနှစ်ဦးကာလသမယကိုအစပြု၍ကြံကြံမာမာကြည်ကြည်လင်လင်ရွင်ရွင်ပြပြချမ်းသာအေးမြစွာဖြင့်လောကီလောကုတ္တရာကောင်းကျိုးချမ်းသာတို့ကိုရလွယ်နိုင်ကြတဲ့သူတော်စင်သူတော်ကောင်းအမျိုးကောင်းသားအမျိုးကောင်းသမီးတို့ဖြစ်နိုင်ကြစေ။တို့ပရိသတ်တွေ၅ပါးလား၈ပါးလား၅ပါးလား၅ပါးတည်လာဖြစ်မယ်ထင်ပါနော်တို့ပြိတ္တတွေဘယ်နှပါးယူမှာလဲငါပါပါပါနော်ဘုန်းကြီးကတော့ရိတ်တာဘုန်းကြီးဆိုတော့ရိတ်တာမှာအများအားရှင်းပါပေးနေတော့အဲ့ဒါမေးကြည့်တာပါဟုတ်လားတို့ဘုရားကောင်ကတော့ဓမ္မပြိတ္တတွေကတော့ငါပါလားဟုတ်လားကဲအဲ့တော့အားလုံးငါပါသီလစောက်တည်မဲ့အစီအစဉ်ဖြစ်မဲ့ထင်ပါတယ်နော်အဲ့တော့အားလုံးကျဉ်ချုပ်ပြီးတော့လိုက်ဆိုတဲ့မယံပန်းဒီ
tandara wada dukha do mozana thaya kidarani na daha pensa dilam tamadiyami bandi shindu mya bhaya mayan bhaya dabiro dabiro maru di tandara wada dukha do along song do tandara wasinye ma mozana thaya lumyao baya jin ajo nga ti darani na darana gong dong ba ne daha dagwa pensa dilan inga nga ba ne piezong do tila do miyako damadi yami saudi wa yi ti darani na daha pensa dilan daru gangga doa a pamadi na tambadi ta Aido, kanam mugaro uzendo dia home season na pali dera mati, no? Hola, kau mar, no? Uzendo dia home season yau doai, hola. Aido, de di gani, do beri damia, dia na beri damia. Niu cingka galap. Aido, niu cingka galap ma do di. ยินดูพ่อยินดูเด็กเกศสิเด็กก็วันเมียววันตาเรฮาลีเด็กคู่บ่น้องว่าพ่อยินดูใครดันเลี้ยงยาขึ้นได้ที่คู่กันนี่ทายกันแต่เรื่องตรงกันเลยยากเลยเข้ามาที่วงหกเด็กน้องยินดูปริดาเขาเยอะเลยเข้ามาที่วงจำเป็นไหมน้องก็น้องว่ายินดูขึ้นได้ใครดันเลี้ยงวันไหนเด็กส่วนใหญ่ดีเสียรู้ว่ายินดูที่เชียงอันนี้เกเรยินเสียงยามาซาดินได้มาที่เชียรู้เลยซาดินบุรีสุดหรอกน้องว่าพ่อยินดูจะกันเลี้ยงส่งนี่เชียรู้วันเมียวดาบ้าเว เอ็มดังวันเมียววันเมียวมีป่ะเนาะทะเลเลยเปลี่ยวไปเลยแล้วทีนี้ดูพยากรณ์เจียวกุลูยาวลาเปียโนเลยพ่อยี่มีอะไรในทะเลดูจีเลยดูเลยสิ่งที่เอ็มดังวันเมียวเนาะวันเมียวเนี่ยบางก็พ่อยี่ดูกูดูรูมิวบางเดชสายแต่ยังดังมาเหอะบ่มาเลิกอยู่บิวบิดอเลี้ยมีท่าจ่าเลยที่พยากรณ์เจียวก็บริษัทดีกูตุยตุยอะไรบ่ พ่อยินดูมีไรด่ากันหรอข้างหน้าเรื่องเราเปลี่ยนท่าเลยหากับพ่อว่าตัวมีไรเลยสุดหรอดีแต่ยังดราม่าเยอะบ่มาเลิกอยู่บิวด่ากูเว้ยพ่อยินดูว่าเราตัวมีหน้าบ่โอ้รู้สิเท่ามาเลิกอยู่เลี้ยมีบิวด่าอากงเนี่ยลูกพ่อยินดูเดี๋ยวตัวมีหน้าสิเท่าวันด่าบ่วันด่าเนาะเอ็มดังวันด่าแต่เจ้าพ่อยินดูก็น้องว่ารอไอ้ยาขึ้นมาที่วงเสียร้อนเนี่ยสกัดสั้นๆยืนเลยเว้ย กูรู้เดียดมาตั้งเป็นสิ่งจริงบ้าอะไรหากูรู้ข้างหน้าดีเนี่ยข้างหน้าหน้าจีเซียนจริงบ้าอะไรหาพ่อยี่เปียนเดี๋ยวนี้ดูไปได้เรื่องเนี่ยเดี๋ยวทำไม่มาแล้วมั้งที่เปียนจีเซซุนี่จะคุยเราดอมาบีเราดูเทนเนาะอะไรก็ข้างหน้าหน้าจะรู้มีอะไรบีเราบีเราลาจาระบ่ถ้าไม่แม้อุจินโนบาเบ่พี่พี่บอกเลยตู้คิดจะคิดสุราชีดาบ่เนาะแต่เช่นว่าคิดเนี่ยกูคิดเนี่ย ดูจริงแล้วดูไม่ดูจริงแล้วเลยไม่ดูเบี้ยงนี่ไม่หาหรอกแต่ภาวะบ่ดีกันนี่หรอดีไปได้ดีอันนี้ท่าเป็นสิ่งที่กูจีไรดอกพ่อยินดูลงเงี้ยเลยเซซุนเนี่ยอันนี้ท่าเนี่ยกูเลยสิอันนี้ท่าเลยดีฮะโอ้ตีบีดอกบ้าหามุยดีสีตัวเลยเบี้ยงเล่มหูกูไม่ดูอยากบ่แต่ยาดามาเอะบ่มามีมีดูจูจ้าบีดอกอายุบิวบีดอกบูโซจ้าเลยไปบ่กูรู้จ้าจ้านานาข้างข้างนานาเนี่ยที่รู้แต่ยาดามากูเลิกอยู่บิวบีดอกบูโซจ้าเนาะ ไอ้เราพ่อยิ่งเบี้ยวเจนเลยฮัลย่าบาลเลยสุดาดาวามียาวจังเลยกูยินดงพ่อยิ่งเบี้ยวละบ้าเป็นเนาะที่กันนี่พ่อยิ่งดูใครดังเลยก็เดินตรงในทางเกียร์เดียวจังเสียร้อยคุณเราที่จะส่งเงินที่กูเงินยาเดียวจังวามียาวเด็กบ่ที่กันนี่พยากรณ์เจียวกับบริษัทเดียร์เลยกูรู้เดียร์ดามาข้างหน้ากูเดียร์กูบูโซเรนเนียมาดีชาลีลงเงินเลยเซนุนี่ตะคุกะลูกเขยเลยอันนี้ทารียาเจนี่ดีเจียวมาหรอดีเจียนที่เดียวพ่อยิ่งดู
เดี๋ยวพี่เอาไปเอาเลยพี่ตัวเราไม่ดูไปเนี่ยยันนี่เชิงที่เลยได้เลยอ่ะกูรู้ไปเดี๋ยวดราม่าอย่าบอกมาเลิกอยู่บิวบิวเสนอเดี๋ยวจ้าจ้านานาเลยเนี่ยปูจอเรื่องหาดูรู้สิเดี๋ยวมาเอ็มดังวันเมียวเดย์สุดาฮาลิวพงิโดยินดงดาลิวพี่เอาละปะเนาะไอ้เราพี่เอาไปบีสุดาดูไปเดี๋ยวเนี่ยกูรู้พงิโดเดี๋ยว เดี๋ยวจะมาหอจ้าอย่างเมื่อสี่เดือนไปเลยอุดรีตัวสุดอ่ะพ่อยูนไนเล่เนเน่เด็กคู่หลักเลยยังเข้ามาใช่ไหมเนาะไนเล่พ่อยูนมีอะไรหาเลยล่ะยังไงเนาะ ไอ้เราอุเซนโลที่นี่ยามาพ่อวินโดวันนี้เอาเจ้าของพี่เอาหัวใจนะก็เราพ่อวินโดกูดีมาไม่เคยอะไรพี่เอาจีโร่เอ็มดันเซนพี่เราดาไม่เนี่ยบ้านเนี่ยเราวันนี้เอาเจ้าของพี่เอาหัวใจนี่แหละฮัลโหลไม่เคยอะไรพี่เอาจีโร่เซนพี่ว่าเลยเซนพี่ฮัลโหลพ่อวินโดพ่อวินเนี่ยเราพี่เอาเลยเราตลอดเลยเซนพี่ตัววะเลยไอ้เราเดี๋ยวดูบริษัทเนี่ยพ่อวินโดกูเชียงโอจีไรเดี๋ยวดูบริษัทดิ เช่นอะไรสิ่งใดเนาะดูไปได้ในบาลีเช่นจีนด้วยล่ะเป็นอะไรสิ่งใดอยู่ไอ้เราพ่อยิ่งรู้ก็เราอุเซนรู้ก็เราแต่ยาเยี่ยดาก็แต่ยาฮอแต่ยาพิษเสียเราดีสุดเช่นอุเวเนเนลิติจะองเช่นท่าไรเดียวพ่อยิ่งจะมาส่วนพ่อยิ่งรู้แต่ยาฮอเลยก็เราไปได้แต่พ่อจ้าเราบ่าวแต่พ่อจ้าเลยเช่นจูรุแต่พ่อจ้าเลยพ่อยิ่งชิมาเราบ่เนาะอุเซนฮอยิ่งรู้สังฆามิเนเป็นฮอ ล่ะสังฆามิเนี่ยเราจะอุเซนจะมาปฏิบัติการเราตลอดรักขันเนี่ยตัวเสียแต่ยาลักขันนามขันเราไม่ถูกเขาเลยเช่นสังฆามิเนี่ยมั่งลูกอันนี้เดียร์เขาอะไรสังฆามิเนี่ยมั่งดูปฏิบัติได้ใจอย่างนี้เดียร์อัดเอาอย่างนี้สังฆามิเนี่ยการนี้สะอาดทุกข์ใครนะบ่ถ้าใครจะด่าเราบ่ถ้าจะว่าจะนายน่ะนายตัวนายส่วนถ้าใครจะเจ้าตัวเราอุเซนชิมาเราสังฆามิเนี่ยเราเคลียร์นี่สะอาดบ่เดียร์เลยอัดทุกข์ใครนะบ่ ไทยเนี่ยฮาลีอาตุไทยเนี่ยมันได้ยาดาลีอาตุไทยเนี่ยถ้าส่วนจะนายนายว่าพี่ด้อยเลยเดี๋ยวฮาลีที่ฮ่องเนี่ยสังฆามิเนี่ยเราคลีรีฮ่อละมีเอาเนาะไอ้เราเด็กน้องว่าเราอุจิโนเดียลาบีเราเป็นในเช้าเด็กเด็กก็อุตุลาฮ่าล่ะกุตุลามดีตัวเราเอ๊ะขมังตุลาอ๋อตัวเราตุเสียเสียเราว่าคนเราคุตุลูจ่าเลยฮ่าล่ะพ่อแม่ดีรู้ว่าเว้ยคุตุลา ตัวเราตู้เสียเราลงมาเราเสียเราจะบอกจะจะใช้เปลี่ยนทวีกรรมแต่ยาเราจะนายเราฮอลุไม่เอาเดี๋ยวนายเราฮอว่าตู้เสียเราเราตู้เช่าเดี๋ยวบอกทำไมพงยาเราโอ้ฮอเลยขามาดิมีอะไรเลยฮอเดียชิมาบอกดูเลยนั่นนี่ไอ้เราพงยาเราจะนายกูไปจูซาบีฮอมาบอกพี่ลองพี่บ้างลำดิวเนาะฮอล่ะเพราะฉะนั้นเราไปได้พงยี่ฮอไม่ได้บ้านเราเป็นฮอมเลยจะนายไป แต่นายเราไปเขาไอ้เราดูไปได้ไหมอ่ะกูรอเชิงเดียร์เชนนายสีดาบีส่วนพ่อยี่เราโกนายมาทุกอย่างเราไปพิมพ์มาใช่ไหมกูนายทุเราส่วนจูซาบีเราพ่อยี่แต่นายส่งโอ้จูซาบีเราฮอบามีไอ้เราก็น้องว่าเราโอ้ที่อ่ะน้องจ้าเด็กอายุเด็กจุญญาเนี่ยเราพาลีเด็กจ้าไรเลยส่วนเราอุจิโนเย่ เจสุดเอาเช่นพ่อเสียเราพยายามบอกดูไปได้ดีเนาะที่นี้ดูพ่อเสียอุเซนเป็นดีมาเลยเสียเราอีสุรานั่นไม่จีเป็นที่นี้ออนไลน์ยังมาจีได้ด้วยเช่นฮัลโหลดูไปได้ดีอ่ะพ่อเสียเราอีสุอารมณ์ที่จะไม่ทำอะไรที่จะทำดีอารมณ์ที่จะไปดีที่นี้เลยเสียเราอีกองเจสุรูอายุบิวบีโรยาวเลยไปได้ก็รอเลยสี่นิมาบ้างอุเซนเราสุดเลยฮะเป็นดีเนาะได้ยัง ที่นี่พ่อเสียเราจีสูบีเราอายุบิวแล้วจะเรียนยามาพ่อเสียเราจีเดียดธรรมะเลยสูรุษีพ่อเสียเราจีเดียดธรรมะพิจารณาเรนนี่เดียนี่สุรานิสารุษีดูไปได้เลยพ่อเสียเราจีเราตัวเดียดธรรมะนี่เราตัวยันตัวไม่ใจผู้บ่พ่อไปดีกับพี่เลยสูรุษีวิโดดีมามาลาเรนนี่เราพี่เลยพี่จีมามาลาเรนนี่เลยวิโดดีมาวิโดดีมาสุรานิใช่ไหมที่ชั่วลุ่ยพี่บุรีพี่ยามบุรีชิมาบ่เนาะ ไอ้เด้อพ่อหนีมาหัวผู้เดี๋ยวเสียเราอย่าบ้านนี้เราเปล่าเลยอารมณ์เปล่าจีบ่าววิดาวดีมามาลาเรนนี่เราขอเลยเนาะไอ้เด้อ
ไอ้เราดูปริตามยาดีเนี่ยเดียวไปซาเร่เขาเลยไปไอ้ดีวิโดดีมามาลาเร่นี่กูเชียร์เราอีพี่อะไรด้วยจังเชียร์เราอีเลยบูโจเร่เชียร์เราอีเดียดามาเร่กูเลยบูโจเร่นี่เนี่ยไอ้ดีวิโดดีสุดเลยดีจักรลงลีบาราปะวิโดดีสุดละฮัลโหลไอ้เราดูปริตาเดียววิโดดีสุดละบาลีลูกปะเนี่ยมาลูกส่วนบาลูกคอมเลยเบียวจีบังดูพี่อากงอ่ะปริตาเดียวเนี่ยลีสันจีไรดาวฮัลโหล วิโดดีสุดเลยเช่นบัลลูเดย์แบบยามเลยเส้นเจียเจียเนี่ยดูไปได้ดิอารมณ์เบียวจีบังบัลลูยามเลยเส้นเจียเจียมาเว้ยเนาะไอ้เราวิโดดีมาดีมาตัวบีดอกน้องว่าสาดีสาวเมื่อไรพี่บุรีปกุศลวิโดดีสุดเลยฮาริโอมีเป็นยันนี่มามาหกุศลดูบีดอกบ้านมีมาเลยส่วนคนนักกุศลเดียวส่วนยันได้เป็นนักกุศลเลยดูไปได้ดิคนนักกุศลบ้าง อะไรคนนักคุ้งเลยเนี่ยไปดูเลยพงศ์ยาเสียชาบียูยูเชียนเชียนมาเว้ยอุจันโอเดียเต็นเนี่ยเขาเลยเข้ามาเอ็มดามาโยโย่ไปเปลี่ยวเลยโยโย่เชียนเชียนเลยดิไปเนาะไอ้เราเดี๋ยวนี้ที่นี่พาวเสียเราจีโรตีจ้าเจนี่พาวเสียเราจีดิตุเดียดามาเลยเปลี่ยนเปลี่ยนลาเรนี่ก็เปลี่ยนเลยส่วนวิโดดีมามาลาเรนี่บอกไอ้เราเสียเราจีเลยปูโจบิดาวิโดดีมาดิจังงานนี่เสียจังงานนี่เลยปูโจบิดาพี่ดาวอะไรวิโดดีคนนับเลยปูโจเลยนี่เนี่ยพงศ์ชาบ
ดูบริจาคดีเนาะไอ้เราเอเจนซี่อาชาเป็นอารมณ์เรากันไล่สู้ไหมเนาะไอ้เราตีลาวิโดดีตีลาเสียนเจเจนเสด็จวิโดดีเสียนเจเจนเดทีวิโดดีอเมียนเสียนเจเจน เก่งข้าวิดระนาวิดาวดีโยมามุเสียนเจเจมะกามะกาญาณดัตนาวิดาวดีลามันลามาญาเมียนเสียนเจเจปริบราญาณดัตนาวิดาวดี อเลอเลญาณเมียนเสียนเจเจญาณทัตตนาวิโตดีญาณเมียนเสียนเจเจอาลังตารุโพธาตุธาตุธาตุให้ดอกอาลังโตปริตัมยา วิโดดีแม่สุดเลยเดียร์จีนเซนเนี่ยมาอุจโนยาเจสุดอชินพาวเซียโรจีเนี่ยเดียร์ดามารูบุโซปีเดอคามาดูริกูเดียร์นาจาบุอบายงูดูริตัวจับปัสสุปโนไอ้ดอกพงศ์ฮอมเอ็มบิโอมเอ็มเจ้าหญิงกูพงศ์ฮอมเอ็มกูเชิงที่กูส่งเพื่อจะชาลุไม่ได้กูบาฮอมเอ็มสุดเลยเอาดูริตันเป็นเรื่องบ้าเยาว์ดาบุโน พวกอินเจวิจะว่าพี่นี่ละบาจะวิจะว่าพี่นี่เลยสุดหรอทุกประเทศเดียวพาวเซียร์อีเย่ที่วิดาวดีมามาลาเรฮาเลวเบวิดาวดีมาเกลวเบจินเชื่อหัวยังก้าวมาแล้วแล้วถ้ากูพูดอย่างตัวเดียร์ละก็กูว่าเนกเนกกูละฮะล่ะเนกกูเดียร์ค่ะเนกกูอาคาคาลาเลพี่ดอกถ้าเลยพูดอย่างเส้นนั้นนี่ละ เส้นนั้นเนี่ยเลยเส้นนั้นเลยกูนั้นเลยบีดออกมาเลยเนี่ยสัวเนาะสุดท้ายเส้นนั้นเนี่ยเลยกูนั้นบีดออกมาแล้วแล้วถ้ากูก็พูดอย่างเส้นนั้นละก็ดีมากก็สั่งเอาไปละดูไปได้ดีเนาะไอ้อะไรพูดอย่างเชยบีดออกมาเดียร์หัวยังเข้ามาเลยสุดละกูเชยดีจะวิจะว่าพี่เนี่ยไอ้เราพูดอย่างต้องพูดลงป้องสับปีชาลัยเนาะเนี่ยเส้นบีมันลำดีเนาะไอ้เราเสียเราเย่พาวเสียเราเย่ ยาเรตยานี่เลยบาเมนี่อุดไปเลยบาเมสว่างอ่างบัวเดี๋ยวเลยบาเมสุดหรออะไรดูไปได้ดีไปลูกห้องยังก้าวมาเลยบ่ไปได้สิไปเปลี่ยนเจียนยันท้องว่าไม่ต้องบ่ใช่เนาะไปลูกห้องเลยทีนี้มาเราพ่อยินเนี่ยลีลีชูฮารีรอดีสว่างลองเนี่ยสว่างอ่างบัวเนี่ยพัฒนาเลยดูไปได้ดีอ่ะแต่ชูที่ตัวน้องเลยก้าวมาเลยสว่างอ่างบัวเสียเราอยากจะบอกว่าอุจิโนงเงยรุ่งอ่ะตัวพี่เราฮารีตัวเจ้าบุเรอุจิโนตัดดอกเสียเสียเราจีเดบ้า ตัวอะไรมาก็ตัวบาเบียวเลยสุดหรอตัวสว่างอ่างบัวหมู่ตัวสว่างเต็มบัวสุดหรอตัวข้องเส้นลีเนี่ยจับพี่หรอ
ธรรมะเราอุจินุสวรรค์อ่องบวยแท้ท่านเนาะไอ้มาอุจินุป่วยงงๆแล้วมามั่นมีนี่ล่ะบ่ตัดดอกจิเสียรอจีเนี่ยไอ้สวรรค์ติ้งบวยตัวเราดิอ่าเสียรออย่าเตียฮ้อกันนี่จ้ะเราเปล่าฮะสวรรค์ติ้งบวยส่วนพุ่งนี่น้องนี่ภาษามันไม่ติดอยู่เพิ่นแม่นเมื่อนั้นมาอีเปียงกว่าสุอะล่ะเปล่าล่ะมั่นมีจ้ะบ่อ่าธรรมะแล้วก็สวรรค์อ่องบวยสุแล้วสิ้นปีบาเลยเนาะสิ้นปีให้จ้อ อารมณ์ดูปริดามีดีกันนี่บาปเป็นพี่พี่บ่เด็ดดูเลวเลวละฮะตัดยาเจียงเอาชีตัวไปเนาะอุจินุเบจิมีเอาชีตัวเลยตัดยาเจียงเอาชีตัวไปเนาะดีกันนี่ดูเลยเลวเลยเลวจ้าเลยปกุรังกูทว่าไปแล้วเมจิปัตมะเจียงมาเลยดูเลยตัวโตจูซาละวะดีกันนี่เลวเลวจ้าเลยปกุริวเมจิปะพูดอยู่เลวเลวว่าละไม่เลวเบาปัตมะเจ กูรอทุติยาตัตติยาเจี๋ยสุรบาเป็นพี่บ่ดูรีที่เอาลูกจ้าเรียนปกุรีเสียดเอ็งอาริเลยพูดว่าบีโร่เอ็มดันพี่บีโร่มีเอามีเดตบ่ชีบะไอ้ดอกเดี๋ยวเรื่องลูกลาจีเอเจ้าฮะบารีเจ้ามีอะไรเลยเจ้าสีไหนเลยสุรเจ้าไปหูเลยเปลี่ยนจีอะถ้าข้ามาแต่นี่ด่าเรื่องลูกอะไรกิสาเราไม่รู้บ่มาเนี่ยเดี๋ยวว่าลูกอะไรเนี่ยเดี๋ยวชีไปลาเรื่องชีลาลูกชิ้นลูกอะไรไปเดี๋ยวมาตัวโตก็อุจิโน อาริสัยไปเลวอะไรดิเลวจ้าเรียบปกุเรียสิจัดดูเลวไหนเนี่ยฮาริเลยพงศ์ดูเปลี่ยนเนี่ยบ่อันนี้การนี้ทว่าอะไรจูดียาฮาเลยไปดูดิเปลี่ยนจีอาเมย์บ่ดูเปล่าจีมีอาบีเลยมีอาไหนเลยบ่ดีกันเนี่ยอุจิโนตาตาดาร้อนเนี่ยสั่นไหลที่บ้านดีดูดิอายาเป้ไปอายาอ่อนเนี่ยเปลี่ยนจีอาเมย์ไปเนี่ยสิบบ่เนาะแต่เจ้าพงศ์ดีดากันเอาว่าเรามีบาปเป็นพี่ที่เลวเลวจ้าเรียบปกุเรียเลยสิจัดมาเอ็มดามา ที่ตัวบ่มาเสียยาวไปเลยแต่เดียวเจียมยาวแต่เอาตัวยาวเอาเล่าละจ้าเลยพูดกูเลยเนาะไอ้เราดูดิบาเป็นพี่เด็กเล่าละเลยข้ามาเลยพงศ์ยาเราจู้เลยเปลี่ยนบีโร่จีจีเจนเอาบอกตัวเล่าละเล่าจู้เดียมาบาลีมีนทวดเดลเปล่าสีเดลสุดเลยเขาเลยเปลี่ยนบีโร่อุจิโนมิมิโร่เล่าอะไรฮะเนี่ยจู้เลยเปลี่ยนจีบีโร่จู้เลยที่เอาแต่ที่เอาเอาเลยพงศ์ยาเราเล่าบุหารีเลยด่าเรื่องเลย ตีเบรอันนี้เนี่ยดาริเลยอุจวาเปียวรับบ่เนาะไอ้เราดูบริษัทดีอะไรเราเบียวบีดอพูดอีกเนาะกูดอส่งเพื่อเช้ากูช้าช้าเลยตะโบเนี่ยส่งเพื่อเช้าช้าเลยพาบีบ่เนาะเดียวฮอบุไปงูไอ้เราดูบริษัทมีอะไรดีกันเนี่ยพูดอีกข้อเมื่อสุดเลยเดียวกูก็น้องว่าเบียวยาวไปหาลินเนี่ยฮอร์รอมเลยสุดลุ่มพูดอีกเนี่ยอุกาลาพี่ดอดูบริษัทดีกูข้อเมื่อเดียวกันเมื่อกลาเดียวกูไปฮอร์รอมไปบ่เนาะบาดเดียวฮอร์รอมเลยอะไรตัว หันจ้าตัวนี้บ่เนาะบาดเดียวหอมเลยไอ้เราเมงลาเดียวดูบริษัทเนี่ยหอบีสุรอดูดิปีเกเรียกันดูบริษัทเดียวนี่กูเรียกข้ามาบ่ไปเชียงรายกูว่าอะไรปีเกเรียกันเสนาไหนตรงมาบ่เสนาไหนทัวร์เอาตัวดิที่แท้มาเราทั้งสองในบริษัทดีกว่าดิบาดีลำดีบาลาอุ้งเท่าบาดีล่ะ ไอ้เราเนี่ยสันนัยทูบีโร่ที่เดียเฉยมาดูเรื่องอารมณ์เราบริษัทเดียร์เลยฮับบีนี่อยู่ยาลูออดลาเมงกลาบาลูออดลาไม่ดีไอเดียเราเลยนี่มีตัวเราฮัลโหลเนาะดูบริษัทเดียร์บลูพิโอยามาเลยอะไรนี่กูเรียเฉยมาเมงกลาบาลูพิโอไม่ตัวดูบริษัทเดียร์ฮัลโหลไอ้เราดูว่าดาบยามบีโร่สักก้าวกามาดูยินจีมูดู ตัวเองต้องลงดูสักลงนี่เปล่ากูมาเนี่ยสัวบาลีนั่นเลยพ่อยี่โดดีส่งตัวเองไปมาด่าเลยพ่อคนยาละวันเมียเด้อเนาะทีนี้มาพ่อยี่โดจีสุดโดจีเสียโดยี่เดียตัวเองจงเกียร์เลยฮาเลยเดียวไปเปลี่ยนไปโดดูบริษัทเดียวกูพ่อเดชชาละบ่เนาะพ่อยี่โดงเงินเรื่องอะไรที่เราคุยเสียโดยี่เดียวไว้ดูคุยโดยินเสียงยามันนี่เด้อครับอะไรมาคงอยู่ไว้ดูคุมาเสียโดยี่เดียวไว้เลยดู อันนี้เดียวไปมาเสียเราอีพิซซ่าเลยเข้าใจเลยดอกมีมาคุณนี่ก็ตาตาหน้าคุณนี่ก็มาเบาอังกฤษคุณนี่แบบบ้าอะไรเสียเราอีพี่ดูอะไรฮาลีเด็กคุยยันนี่ดีมันมีนี่แหละปะจ้าลายนี่ฮาลีดูรีพี่เอาคนนี้ไหมสูบีดอกเสียเราอีพี่ดูอะไรยันนี่เจนี่พออีดูจะหันเบาซ่าลงเงินเนี่ยเบาอ่ะสิเราก็ฮาลีเด็กคุยพออีมีอะไรมายันนี่เจนี่มีนี่แหละปะเนาะ ไอ้เราเลยดูบริษัทที่เราอยากจะลาเรื่องการจะลุยเสียงดูเย่กันเอาว่าสักการุอัตโนมัติดูจารีอาจจะพิมพ์เนี่ยเบี้ยวมาตัวอ่อนจึงดูบริษัทที่ทิ้งท่าเนาะ
Ayo, dua hari dah niaga lo, tiga hari agak lo, tiga hari niaga, allai dah agak lo, Happy New Year lah, Mingla balu allai dah lah. Happy New Year apa aja, no? Ayo, dua hari dah ni, lama ni jalo sih, belu om le. Poin lo, day biro, day lo macam apa, no? Tapi poin lo, dua ye, jin mulu, badar lo, ni darah lo, piak kau masuk lo, tingkah mau. Tapi so ni, bapa bapa, Happy New Year lo, allu sih le, Happy New Year, ini mah om le, bahu ini om le. Pika mah Happy New Year lo ini lo lai bo, ya balik. Mana mana, tuah ini lo ama, bau ini lo ama le. Ayo, hari Mingalawa, sura dobre dale go, piang biro, weji dale go, ma biau poiro. Mingalat dale go, be piang biau me po. Padau le dobre dale. Tu di piagong jiwa ga dobre dale go, dale demi dale go jalu sih, beo bole, cinta ayu ayau lai. Damasagula, hala. Ari damasaku mah bari tempo le lu biang cium cium di mengalat yari ku tempo, no bari ku tempo le mengalat yari ku tempo. Dari hatari demi dia betanya me do dua matanya ro ulu ro ma awmi ne no alu imu ipsi dua lam di, ma bihu dobre tadi no airo dobre tadi alu ma bihu zoi bumi ro mengalat do ku sahin belu sahin nene biaji bau, no, ada dua beri dari mami dia ubah. Poinu ngangai rumah jangan pelajari dia buat doain. Ari itu ni jangan ini. Poinu ni ada jira bokuri di terom nyamai temar. Poinu dia baca jua dale jaya keliru si doli. Poinu ngangai rumah jangan pelajari dia buat doain. Ari lu jangan ini yang menggalam dua dah dahhi sebijo. Jangan aku ini lu so ni dale lu dua beri dari jaya umi lah mesti. Poin jauh ye, anggur itu di Myanmar ye, dari zai, bahasa dia ni, jauh kan pelari tuan, dari ku sambil jani ama, udah piao gong bilam di, dua beri dari China mo, piao gong jauh alu di China, no, dah jauh memi, ya jauh, dengan ni di dari demi dia, poin jauh poin, jauh mah hari hari bo, yang menggalan tu ada dahhi, hala dua beri dari, hello dua beri dari, soji on yang menggalan tu ada dahhi, kena ya thalai oh. Poin biar mah, no? Ayo, yang menggalan bin siapa barel? Alam biar ji, poin yang orang jeda poin itu ramai lagi pelai luar, hala. Ayo, dua rasa hi, sura dua beri dari bau biar dale biar jiu. Biar barel dua rasa hi sura. Dua beri dari, udah biar me, datar roti je, no? Datar sura belau biar dale. Tersebut beli siapa dua cera bo. Pali yaro biang biang le iu ada dua dah sura dua beri dale alam biar ji tersen nene po alam biar ji barel le tersen nene yang menggalan dua dah iye. Ayo dua beri dale hari ni yali mah dari dahze je mare le hari tersen nene sura dua ri bari pikirah le dua beri dale biar ji bari pikirah tersen nene. Di ni dua Perdana, landa jahpi doa om biar mesuhin. Tersen nenek dah nai, piat dah nak takhirah. Landa jahpi doa om biar, no? Ayo, tersen nenek dah om mengelar doa mah dua dah lalu biar eh haga bahpi kehirah le dua beri tadi. Piat dah nak ada kuhpi kehirah. Mau dah mana? Ayo, eli piat dah nak pelajaran pun bima piat dah piat dah nala pelajaran mabun ini lagi piat ni dah piat dah nala. Ah, terlalu sulu beri tadi mengelar doa mah ibu buat, dia, no? Pelajaran mana? Ayo, hari dua dah dale, yau dua yang dua beri dale, baru dari thalai amen. Mengelar tau jie le solusi ni, balik dari thalai amen. Tersen nene day day, bahpi kele, piada na bahpi kele. Ayo, piada na bahpi piada na le dua beri dale. Mengelar piada na le dua beri dale, biaji bahpi piada na dah kele. Mengelar piada na, tu senjata siapa no? Di mengelar kita le, piada na dah dah, balal udah tua. Sen nene dia, mayung nain siapa ibe? Hola. Dua beri dari ini bari magu ini bari bari biasa nari bari macam pula biasa nari bari macam pula pelau laut jahal karena kau bawa malah cuma lewat dodon ya kau mabina nari si bari, hala cuma biasa nari dua orang seni le mabina, musangan ni le mabina, hala biasa ni ngaji di dalam pelau buka le tu nengah mahu mari yang ni dia jauh tanah biasa ni lah pelau laut jahal. Nilai zat lauk siwa lah, muka lauk dor, dan ni lepia tanah, no? Ayo dari thalai dor, dua aku bahpia tanah ubi ni le uzinu berita, mengalah bahpia tanah wa. Ayo dua berita dia bau tambo thasi jenah le suruh mengalah u dua berita dia tambo thasi jenah. Alam biologi bau tambo thasi jenah, mengalah u tambo thasi.
Ari mengelane happy new year ni dua berita ni le malam le ula. Malay ni happy new year jawab dua kali senin ni piada nama dia buat dua berita. Di mengelane sura zakali dekuk dua, dede caca bye bye nine nine titi mimi. Biasa orang yang jawab dua hari, balau jiran orang piada nama dia kele senin ni dia muda. No? Aduh, dua berita ni dalih di dalih kama mengelah dua dia tambo tanah dua lapo, no? Aduh, dua berita ni ada lagi ko jilai bo, no? Baru yang mengelah dua hari dahhi je, tetapi ni ko mialun ni ko mian dua yang, tetapi ni dah ni dua bihpi kere piada naya mengelah ko baca kare mialun ni bo dua zicin, ko bilau zin dua berita. Aduh, dua berita ni dua bih suruh siu ni ni lisa dua bo yang mengelah. Dwaradahi Sainta Yendu Sainta Yendu Sainta Yendu Dadiwaka Hobi no? Yamengalan Dwaradahi Sainta Yendu Dadiwaka Totanane Nadi Gitsandi Arima Dobreidari Peyauda Totanam Peyauda Ale Uzun Breida Alam Bioji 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 Totanam Uyaudwavi No? Ari hari leh poin dah mengelaya tamburi ne mengelaya ane yatariu poin jada lagu le dobrai dariu pihon piola po, no? Ado dobrai dariu disagolong le daku oleh mah bau bare le tu tanah ne alam pioji ba bare le tu tanah tu pihakong a dobrai dari mengelah dune mesin lau bau, no? Ado dobrai dari tu tanah sura hau le dobrai dari si be aku ni dawa me bah piola tu tanah. Uzin saya beli apa lagi, no? Uzin saya dijawab so saya akan lagi jula, hala. Aduh, hari itu tanah sudah hau dijawab dua beri dari bahagia oleh solo tuhan wahadi tuhan. Tuhan canda go wahadi ya saundai tuhan canda jeng kau biado jang supila. Aduh, dua beri dari ini sama poin beli jenis segelung ni ya balai so wahadi sudah segelung bo alam beli balai le. Wahadi sura saung lara bo, jual lara bo, teh lara bo, no saung lara, jual lara, teh lara, dua beri dari wahadi sura, no. Tuk tuk, tak kah kah jalo sih, kuciu, sahdi jariu, teh lara jariu mesiu lah, kudung si jariu le, teh lara sih, no. Kudinja jan nibo jariu le, jual saung teh lara jariu sih, ada mula miao cilai bo, no. Aduh, wahadi sura dua beri dari bariku song te lale suin cantau song te lale luda luda dibaya. Aduh, dua beri dari biologi bo, aduh wahadi sura bau bah dibaya le cantau te lale song lale jual lale luda dibaya. Aduh, dua tanang sura cantariku te song lale cantajin cang daya luda luma. Kali poin terbojal. Hola dua beri dari, no, hari itu tanah sura ha balai suruhin, canda hariu, teh lari, saun lariu, wahati sura di segelung ni. No, dekho dua dejau dua beri dari, tapi jo balai u dua pun biale suruhin ni, balai u, no dekho tapi jo pun biale sura tukang tadi ane nadi tu tanah, no, pun biam jo biam eh tukang tadi ane nadi tu tanah. Aduh, dua beri dalih dalih nenek mengelar tahu ya, tak boleh ini jenis doa. Soji tu kan, tadi, ane nadi, tu tanah. Aduh, di benda kuka bahu pun leh sura tu kan, canda sura tadi, di ni nai je. Ini doja tu tanah mi. Pada malam apa ini baca galong ni biar doa leh sura wahati sura segalong ni biar. Aku agak bau tak biar jin leh solusin. Tadi sura segelung ni ku biar aku. Alam biar jin baca segelung leh. Tadi tu yang dobrai tadi miado apa jenah di mawa tanah ruwah nuli. Jauh dia malam. Hari tanah ne tadi ya tu tu bawa. Aida tu ah tadi sura tini naina aku. Belum naina leh tini naina. Wahadi jaro saulah leh. Tadi jaro tiada. Baris tadi jin leh solusin. Hari cendari. Di jenai solusin, cina leh di mian di jenai, cina leh di ni jenai, jui matuah di jenai, wu solusin, tu di balu amal solusin, mengelaku lawa me sura di bebe, tu beri tadi.
ไอ้เราพ่อยินดูกันเอาว่าดีมาเชิงโง่เงี้ยลูกอเมียอีเบียวจะไม่ชีดเอาบ่พ่อยินดูไปได้เนาะไอ้เราดีมาเราดูไปได้ดีเมื่อกลาดตัวเยอะสาบายเลยมาชีเดดีจะกะลงเลยนักคู่เราไปพิมพ์ไหมดูไปได้เนาะไอ้ยังต้องจะกะลงเลยอะบาจะกะลงเลยดูไปได้ดีเบียวจีบ่าวถวายได้ดีเดี๋ยวดูไปได้ดีเบียวจีบ่าวบาร์เลยอะไรจะกะลงเลยโอ้ใจเมื่อกลาดสุดเลยฮาลีตันบุษีลาบ่ มิงกลาพี่ลาบุตรก็พี่ตั้งนาตะเคียนสันนิษฐานเนาะถ้าไม่อะไรข้าจะรู้สิดูดีก็อะไรสันนิษฐานกูพยายามจะดูดีเลยข้าจะรู้พยายามจะดีตัวท่านสุเรฮาที่เขาทุบอยู่ดามอะไรต่ออะไรตัวท่านสุเรเอาสาวทุบอยู่บิดอดีมิงกลาสุเรฮามิงกลาเดียมิงกลาเรศิเกลุมิงกลาอุติเกบีสุลุชินชนะดีฮะกุศิโอ สาวลาเรย์ยุ่งลาเรย์เตลาเรย์แล้วอะไรสิเดชนาเรียกุศิมามาช่วยดูเอาตีนี่เลยสูบีดอกมีสัวพยาป่วยลาเรย์ข้าจารอที่เมงลาเตียเหตุบ่ได้ยาเรย์เจ้าฮอร์ดูไปได้ดิเมงลาตุ๊ดังสุราพิลลาเรย์บ่เนาะไอ้เรื่องดูไปได้เรียดีกันเลยพงศ์เจ้าเนี่ยกูตัวบีเจ้ากันพยาเรย์ตัวบีส่วนในดีเท่ากันจะช่วยพงศ์เจ้าเนี่ยมันไงรู้งั้นนี่แกพูดได้บอกเลยส่วนดีตุ๊กเลยกูยกคนยาละบ่เนาะ ยามิงกลางทวาดาดาหีดูบริดาดีอารมณ์สุจิบ่าวดูบ่ยามิงกลางทวาดาดาหีเซนดาเย็นตุตาดีวะกาตุธานันนาดิกิสันดีอัฐาเดินเตนสะมิงกลางฮัตตาดูบริดาดีงั้นไงอ่ะสุเกบุเมก่อนเนาะไอ้เราบอกอยู่บริดาดีไอ้เราพยายามก็ฮอลัยบีสุราเบลาวดาวฮอลัยเดเลยอัฐาเตนตาอารมณ์ยาจีเบลาวฮอลัยเลย อาถรรพ์ดีนะเบี้ยจีบเบลาดองเลยไม่ก็มีนะไม่เล่าเบาเบี้ยจีบเบาเบลาดองหัวไหลเลยตรงเส้นสีเส้นนี้เนี่ยตัวไม่ย้อนเลยเส้นนี้การเราเมงลาเดียเนี่ยเป็นได้บีรอบเบี้ยดานาพิเคราะห์ไอ้แม่ยาสวาบีอาก็ไอ้เส้นนี้เราไปมาพยายามเนี่ยด้วยบีรอบกูเมงลาโก้หัวไหลเดียข้าจารอบเมงลาเดียเป็นหน้าบ้าหัวไหลเลยตรงเส้นสีอาถรรพ์ดีนะสุดาปาลีเนี่ยมาลุจิบลุพิมเลย ตรงนั้นเนี่ยเสียบยาเสียบมิงลาเดียริโกมีสวาบยาฮอลัยบาร์ดูบริดาดีเนาะตรงนั้นเสียบตรงนั้นเราเสียบตอนมิงลาเดียริโกฮอลัยเด็กเนาะไอ้เราดูบริดาดีดีเนี่ยตรงนั้นเสียบตอนมิงลาเดียริโกพวกนี้เราดีเนี่ยฮอลัยรู้สิเนาะก็น้องว่ารู้ดีมิงลาตรงมาลากเลยนาตาเยาว์ลาเลยเชิงหัวเยาว์ตัวไม่พอเฮ้ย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 เฮ
ดาวดีดงได้เสียบาดาฮอลายน์เนาะดูไปได้เลยอะไรนาดาลาได้เช่นนั้นก็กวาดดีเพียบบ้ามาเนาะเมงลาดงเนาะดูด้วยมีตัวเนาะไอ้เราดูไปได้เลยไอ้เทียนนี่บีดอดูดีดงได้เสียบาลงอยู่พ่อยมาเบียร์เราบ่าวดูไปได้เลยเนาะไอ้เทียนนี่บีดอดชูดชูอับไปนี่เลยโอ้เว้ยก้าวหนูบีดอดูไปได้เลยอ่ะมาเดียวเว้ยเปลี่ยนสุขัยเนี่ยพ่อยดูสิวันนั้นเลยจ้าวเลยก็ก้าวหนูเช่าเราคลีบเนี่ยเนี่ยเบียร์บ้าเนาะ ไอ้เราดูไปได้เลยอะไรมาเมงลาดูกูไอ้เราอย่าเมงลางานี่ซาบีเราพ่อยเราก้าวหนุกเชื่อใครจะคู่เนี่ยตัวเจนเนี่ยเมงลาดีอากาเบวตัวมาเลยสูรุ่ยสิเลยดูไปได้เลยดีไหมบ่ปฏิรูปะดีดาวาดอซาสูบีเราตรีธรรมีลามดีบ่เนาะไอ้เราดูไปได้เลยกูอะไรอะไรซาบีบีดูไปได้เลยสูจิบ่าวปฏิวาดาดีดาวาดอซาสูจิบ่าว ปุบิสากระดาปุญญาดาอาดาตมะปนิดิสาอิดามิงละมุดเมนเนาะไอ้เราพูดอยู่ประเดี๋ยวอะไรมิงละอารมณ์ไอ้มาเป็นบาสีเลยส่วนตัวมาสีเลยอารมณ์พี่อาจารย์เป็นบาสีเลยตัวมาไอ้ตัวมาลงอยู่พูดอยู่มาเปียร์เราบูเลยพูดอยู่สิ่งเวนซาร์เลยอภัยเลยกูดูประเดี๋ยวเลยดีดามิยงเราคลีเวนเนี่ยเปียร์ไหมไอ้ตัวมาเรามาดูประเดี๋ยว เป็นเมงลาโกมีนดูบริดาดิสิ่งเว้นซาบิดอ่ะแต่พออาจารย์เจ้ามีนพิมพ์มาเลยลูกมีนดูบริดาดิเป็นอาพิมพ์มาแล้วไอ้มาปริรูปาเดต้าวาดอซาสุรเมงลาตะคุชิเต้นเต้นเนี่ยปูบิซากระดาปูญญาดาเสกากุดูกามูเสียนารุคุอาบาร์เรลเลอาดาตามาบันดิดิซามิมิเยสิเนโก กองสวัสดิ์ท่านนี้ยังไม่สวัสดิ์ต้องกูสิเดี๋ยวดูไปได้เลยยุ้ยว่าสวยต้องกูลงอยู่มาเปลี่ยวลงเลยไอ้ต้องกูเรียกยุ้ยว่าสวยเป็นเมงลาโกยุ้ยมาเลย
Ada poin biar lagi, poin itu yuri sura menggalakaro ada dhamma paniti sa. Ada dua beri dari alam jauh jiwa umpam menggalale ada dhamma paniti sa. Tuah mimi ye kune seko bahtamle kauzwa thawa. Di kene dua beri dari dahu pianji kuro thare neyama thalu yada le si. Tujuah seko thalu yaja ma ya. ไอ้เราจะช่วยจ้ารอสิ่งใดท้าลุไม่ยากเดี๋ยวกูเราสิ่งก็ท้าวยากดูเอาไว้ที่กูเราเก่าเนี่ยยามาท้าวเลวลามเลวละมาเลวบูเจ้าหนูปริดะเนาะแต่เจ้าไอ้เราท้าลุไม่ยากเลยด้วยเจ้าดูปริดะดีดีเนี่ยเขียนบีจีได้เดอะคามาลีแต่พี่เนี่ยสูยูสูยูสูยูเบียสีเบียสีตัวเรื่องอะไรก็ดูปริดะดีไม่เอาหน้าจีบเนาะแต่เจ้า พ่อวิโรจน์ดีเมงลาตัวกูเก้าหนูเด็กอันนี้เนี่ยเนเน่รีพยานตรีทามีเอาเลยเนเน่เบียร์ลาบ่เอรีเมงลาเดียดงเสียเทมาชีเดียฮารีดูพยานบีโร่พ่อวิโรจน์จีไรเดียข้าจารอดาลีตัวดุยลาบ่เนาะอากูพยานบีโร่อากูน้องอารอพ่อวิโร่มาเก้ามูโร่มาเข้าฟูเลยพยานบีโร่เก้าหนูเช็คลีนเนี่ยพยานเลยต้องได้ยินพ่อวิโร่พยานเนี่ยเมงลาก้าเทมาตรีทามีเสียเนี่ยเมงลาก้าบ้าเมงลาเลยอาดาตามาปนีดีซาสุเรเมงลาบ่เนาะ ไอ้เราเนาะก็ดูบริษัทเดี๋ยวมาเนาะถ้าบิดอดาลีเด็กก็ดีทามีอย่างนี้บิดอเนาะพ่อวิโดอันนี้ถ้าสมบัติเลยยาวด้วยเนาะดีบัญญัติอยู่เนี่ยเนี่ยลิเช่บิดอเนี่ยเนี่ยทับเยาว์ว่าไม่พอเนาะเนาะเด็กก็ว่าพ่อวิโดบริษัทเนี่ยเชื่อแต่ตัวด้วยเนาะดูบริษัทเด็กดีทามีมันลำดีมันเนาะบาลีส่วนมาดาบิดูอุปัฏฐานะอารมณ์เบียดีบาลีเลยไอ้เราดูบริษัทเด็กโซจิลาโอบาลีเลย มาดาบิดูอุปัฏฐานะสุจิบ่าวปูดาดาราตาติงก็ฮออนาคุลาซากามันดาอิดามิงลามูดามันทุกประเทศดีเอี้ยกลีรีสุยโนข้องกงยาลงมาเช่นเนาะมีเอี้ยจังว่ากลีรีปูไลเดสุยที่ธรรมะสกุลสุดทารีเวที่กาทันเตียทุกประเทศดีอันนั้นได้ปีโรพระมลารอพงศ์ดูยามายาบามลาสุตันเดียพี่เนี่ยยาโรยาลาวบาร์เลยฮะ แต่เขาเล่าเปียนสุจิบ่าวมาดาบิดูโบดาดาดาติงกะฮออนาคุลาซากามันดาอิดามิงกะลามุดมันไอ้เด้อมาดาบิดูอุปัฏฐานะสุราดูบริดาดีพาวุบยอราเลสุลุชินี่มาดาบิดูอุปัฏฐานะสุราพาวุบยอราเลยอเมียพาริโกพิจูโลกจุยิน เราทุกคนดูบริษัทปูด้าดาราด้าเตียงก็ฮอตาดามีดามียาเรโกชิมิอาทาวบันจีเราทุกคนอนาคุลาสกามันดาอนาวเชชูทวีมิชิดะมุโกพิวาจีสุบิโอเป็นยาเป็นบาลเลยตัวมาไอ้ตัวมาเรมาเลยดูบริษัทเดบเฮาโกยุ่ยเชบิโอเบเฮาโกดีกาทาบิดูบริษัทมียาตบวจามีเดมติมาดาบิดูอุปัฏฐานะ พ่อยิ่งได้ไปปฏิญญามาตบว่าจะจะอยู่ยุ้ยว่าสูรุษินดูบริดาดีพ่อยิ่งยุ้ยมาแต่ยังไม่ได้ยาวกันหรอกใจมันดูเราผู้เนาะไอ้เราพ่อยิ่งยุ้ยว่าส่วนพ่อยิ่งก็บาอยุ้ยมาเลยส่วนอันนั้นกุลาสะกามันดาอารมณ์เบียดีบาอยุ้ยมาเลยอันนั้นกุลาสะกามันดาสุราดูบริดาดีบาอุปยอเลยสูรุษินดิบาอุปยอเลยส่วนอันนั้นเสียไม่ใช่ยินดีเมงลาเวไอ้เราอารมณ์เบียดีบาเลย ไอ้เราพ่อหนูไปได้กูเดียร์ลีนามีสูบีรอบ่เขาเรียนมาละเดียร์ลีนามีสูบีรอบบาเบ็ปพี่พี่เอียงอันนี้ทวัลละเขาเรียนมาละเอียงอันนี้ทวัลละเรื่องกามาวุลามาเด็กอะไรพี่องค์ก็เลยเข้าใจเลยเดี๋ยวสูรุษีสิ่งที่มาบาเบ็ปตัวละอันนั้นอีเชียเบ็ปตัวละอารมณ์เบียดีบาเบ็ปตัวเลยอันนั้นอีเชียเบ็ปตัวละ อะไรส่วนดูบริษัทเดียบว่าสั่งลามาละเอ็มบีแอนด์วามละตัววิกว่ามันน่ารู้น้องนี่มาป้องน้ำเนี่ยเข้าใจมั้งล่ะไอ้เด้อไอ้ที่มาพูดอย่างอะไรตัวจ่าเลยส่วนอะไรจะมันตัวจ่าเราเนาะอะไรบ้าบ้าเว้นว่าอะไรอุจนาโยกีอันนั้นอีเชียเว้นว่าละไอ้เด้อไอ้ที่เมกะลาฮะไอ้มาพี่ตัววิบเนาะอีเชียเว้นว่าเอาล่ะ ไอ้เราดูบริษัทเดียร์ดาเดียร์น่ามุลโน่ดีเนี่ยดูบริษัทเดียร์ที่เทมาเดียร์อาทบุรีบริษัทเดียร์บาลีว่าไม่ใช่ละอ๋องาโรเดียร์ยี่ดาตัวเมย์สูบีโรลีทบุรีเดียร์บีนบีซีเดียร์เทกาลีบีนเซนบีโรทัวตัวลุยแล้วแต่ว่าเราอยากได้พี่พี่ซาซาจีเป็นพี่ก้าเบิ้งเบาตัวเองเดียร์ยี่ดาเสดตัวมันละเอ็มบีเอ็มละ
Tobi, Hodamala. And I babia dollar was in a yogi. And now she went wala. She said, be lotion lama lotionla. Arazo in Dobre that day, Ubama, the coon in a biome board, in the alum bread that day, alum soup, soupido do bedwa and gomle suro. Me muba go key to me. Hodamla, hola, good or bedded to a jalla, Dobre the key to us or bed well. Twenty yari, bo, ganchi, robaru, shima, bo, hodamala. Oh, Tamya ma bide bari, kai twa do ba bai phit bi bo lama ga bain bao bi so yin do paridat de sait da ba lo phit a nau sha phit la ma phit hu la a la so nau lae bian ma la shit sat twa ma kwa ro kwa wa le no a lo do paridat de taya bwae so yin ta khu phit yin shit sat bi la ma taya na le so yin ta khu phit yin le shit sat la da ba mae do paridat de ya ba bai phit phit bo di kin ne ho da ma la Oh, my stay show, boy, be away just as that boy to win the cool dwame his will be lama, colored idea to play that Pian Levam. Maleva, oh, hold them, la, she was sad dwama. Boy, boy, jibo, zajibo, sega, mianida. Hobila, I don't do play that, babe, people, that was in no play that, Arali Gino, point the bojara, chicken lady with the bojara, Bamangalale, Alum Yojibo, Nagulasa, Commander, Alum Yoji Barele, Nagulasa, Commander. Pathway Mingala Gila, and now share Machine Jinha, Mingalawe. I don't double that me, Bianji Gilabo, Ama double that, Payari Bari, Shikurima, Payari Bari, Woman Dabula. Piawa da Piaja Gora Kajara, Pony and Nachala, Pong Pong Sat that pony body. Good. Hold up, Pong Sat that pony body, so in Anama Chatala Machaula. Piaga Shikuro me, so Ponya at the Ponga at the Mila, so double that is Sashikola, Po and Kanjila. Now, I don't that the Navadi Lala, Shabadi Lala. Pima Jan Saudi Bame Malone, no? Oh, damn, I don't believe that. Poya, I was a little jarry, precision, don't believe that. No? Mingala Dogali, Jauma Bejabi, Jauma Matagene, to Legibuare, my Bian Cheese Agent, who's in look. And Nagula Sakamanda, Alon Biajibao? Parele, and now Shamashibu. Now Shamashibu. Now she machine by say Chandare, Mengala de ya, shit table. No? I don't dobre that ya, Babe people, Eddie, and now she machine, oh, so I dobre that ye, ba ye gile, to a chudin beetle, pin sent tabo, ye gile. Dobre that ye, ba ye gile, chu beetle, pin tabo, ye gile. Hold them ala. I don't payali, e genially, she go me, so Eddie pony, the sanga pony, and then meet a pony, but it's so cannot bait her like ball. And I was a point, and now she has seen a machine. เอ้ยไอ้เดยောက်ล่ะเลยสังฆามิหลอดสร้างวามสร้างနိုင်เลยเปลี่ยนบ่พญาเนี่ยတော့မလဲနိုင်ဘူးလေဟုတ်တယ်မလားတို့ပရိသတ်တွေတခါခါစဉ်းစားကြည့်เนาะကိုလေးစားတယ်ကိုလူကြီးတယောက်တစ်ချီဝင်တွေ့ရင်တော့ဖုံးကိုဖွင့်ထားလာပိတ်ထားလာတော်တော်တရားရဖို့ကောင်းတယ်လောကသုံးပါးမှာအနိုင်မဲ့ဖြစ်တယ်ဘုရားရှင်နဲ့တွေ့တဲ့အခါဘုရားရှင်ကိုတွေ့တဲ့အခါရုပ်ထုကြီးတွေ့တယ်ဆိုတော့ပရိသတ်အကျိုးများလာမဟုတ
เสียเราเลยหัวตัวเลยเดียร์เลยไปเลยป่ามาบ่เส้นดูกูเกิดเรื่องหามอยู่มันพิเศษเนี่ยไอ้เราดูเลยเอ็มดันลีซ่าเลยปกติเราเว้นด้วยน้องมาเว้ยพูนี่บารีไปถ่ายเลยพยายามจะกูเลยข้าจะมาดีพงมาไปไหนมั่งบ่ไอ้เราไม่ไปไหนเลยข้าเลยไปพิบบ่ดูไอ้เดียร์บารีไลน์เนี่ยพยายามจะกูนี่เลยสุดชัวร์ปูรองลีซ่าตัวเลยกูอ๋อตัวเย ลงเด็ดลงงานไปนี่ดีมาตัวติดใจจัดตั้งแต่ยี่ยี่ติดใจจัดเจ็บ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 เจ็
Nau siapa masih ya? Eh mah, pihengai sengai lari, malu keu lah. Eh, kuni pungah keling keling, su pungah koyen, sah daya nama lah lebay piam. Tapi masih ada luh temari, luh di sana. Nah, luh si temari, pungah lo, amian jauh malah hole, pungah piar le daya le, dene daya le malah, cikang mai piar le. Lo beri dale, aku piar le, cikang jauh daya le, pungah piar piar le, apa yang pi par le, no?
Ayo bawa pi pi dek dua beri tadi guru mewo, no? Tercuk yari aku buat cutin biro. Nausia mesi awal dua bau pensiara bo, no? Bawa pensiara, nausia, no? Nausia mesi awal dua pensiara. Ayo di luar si lawni le luar kiri bawa malai sega ni ni cang cang i cang cang di di jaja pi pi dah dah le, ku ni ni lawni dah. Di ni amalai dua beri tadi di kanga cobi labi soye tu dua nausia si ni lah mesi ni ulang. ไม่ใช่ไหนบุกูว่าเดี๋ยวช่วยอะไรเราอุจิโนบริจาคอะไรตั้งนานโซจูซาบีเราเอาเสียดีไม่ใช่เอาเปลี่ยนเส้นเลยอะไรจะอะไรมาเอาเสียดีเวลาบีสูรุ่ยเชียงกูน่าว่าพ่อยิ่งเบียวเลยเมงกลาโก้เปลี่ยนตรียาบุพ่อเมงกลาเบียวเกล่ะทุบเลยแต่โยกุมีกว่าพ่อยิ่งกูน่าว่าเบียวเกล่ะเมงกลาก็บ้าเมงกลาเบียวเกล่ะพ่อยิ่งเบริดันท่าโซยเนี่ยตะกาวยาวมาเราตีจานเราบีกว่าเนาะพ่อยิ่งกูน่าเบียวเกล่ะเมงกลาไม่ว่าบีละ พ่อยิ่งแบบเปลี่ยนเปลี่ยวเราไหมอาจจะทำมาเป็นดีซะอารมณ์เปลี่ยวจีบ้านเมืองกันแล้วตัวยาดีไปยาบาร์เลยกูเนี่ยสิ่งกูกังสวดที่สุดท้ายกูอ่านเอาเสียดีเกี่ยวด้วยจูซาบีดอกกูเปลี่ยนแกเป็นเมลูเลยเว้กูกังจังเดียร์ดีกันสิ่งดอกเอาเสียดีเว้งกันยังวงไม่เปลี่ยนมาดีดีเย็นเปลี่ยนมาละไอ้ดอกดูไปได้ดีถ้าข้าจะเกี่ยวอาจจะบุกเขาเนี่ยยาดีบุกดามยาสวยเดียร์เรามาสิ่งนี้เลยเว้ยจีกูดูไปได้ดีมาเปลี่ยวบุบ มันลีกามีเบียจีสัวดูบริดาดีจ้าบูลามดีอาลงจ้าบูเลยนั่นไม่จอนั่นไม่จีบตัวเนี้ยบัดเดิลดูบริดาดีดริทามีราสีละพ่อยิ่งแบบเบียร์เราไม่พอเนาะไอ้เราตัวมันลีกามีเบียจีดีเลยอุจิโนดูบริดามีอะไรมาพยายามมุ่งสิ่งต่างๆเราเช่นตัวมีอะไรกูไอ้มาเป็นบีร์บาลูดเลยแต่ยานานี่เลยต่างๆเราเช่นตัวมีอะไรกูสังเกตนี่เลยเนาะบาลีเราเนี่ยแต่ยานานี่เลยดูบริดาดีเราไปสังเกตนี่เลย อันนี้ใช่ไหมดูจ้าลายอะไรเดินดีเมงกลาเดินละอ้ามเมงกลาเดินละปาจ้าลายตู้เย่ตาลีกงลงหมดตรงจุดตรงยอดตู้เอ็มดามาอาทายอะไรตู้เย่เข็มบุญตียาส่งกันนี่ได้ใช่ไหมบาปเลยแต่ไปจ้ากงลงส่งตัวจีนจะล็อกกันลงมาบริสุทธิ์ตู้จะยอดเทเบ้สิอะไรเบ้ใช่ไหมจ้าลายอะไรเดินหาส่งกันนี่ได้ใช่ไหมจ้าลาย มันนี่ก็ส่งกันเดียนะเบียดว่าละมันเบียบหูละมันเบียบหูดูบริดาดิกูเลยไปดูบริดาดิอารมณ์อยู่บ่กูว่าพยายามเลยสิคนนี่เลยพูดงานกลิ้งกลิ้งเนี่ยจ้าลุยเสียงพอพยายามสิกูรับเบียดว่าละมันเบียบหูละวันตาบาร์เลยพยายามกูอ่านลุยบ่ฮัลโหลตาพูดอยู่ไอซีละกูเลยไปพูดอยู่เดียห้องนี่ลูกกลิ้งกลิ้งสวยลุยเสียงสิกะที่ไปเยาว์ด้วยละเองไปเยาว์ว่ะที่ไปเยาว์ว่ะเลยพี่ฮัลโหลอุจิโน ไอ้เราพ่อยิ่งเราไปได้ดีเนี่ยมาบ้านเมืองกลางกูด้วยอะไรอะไรส่วนอันนั้นนั่นมาบันทึกสารอะไรอารมณ์ย่อยบ้านอะไรมันลีกามีเบียร์จี้อะตู้เย็นสิกเนี่ยกูบ้าพี่อะไรก้องสวัสดีสาวท่านไหนนะผู้บริจาคเงินไล่ปุ๊บตู้ลงนี่จ้าเลยลงเดียวลงว่าเบียร์มาตัวเอาที่ซีซีดีดีเย็นดีดีจ้าจ้าอีซีซีเลยเว้ยลงตัวเราปุ๊บไอ้เราดีกันเนี่ยดูพยายามกูอะอารมณ์เราปกติกูสวนเราเนี่ยหากาเป็นเจียมยาวตัวเลย แต่เดี๋ยวจะมีอุกตัวบีบเขาบีล่ะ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 แต่เดี๋ยวจะมีอุกตัว
ดีๆเงยๆอีๆซีๆลีๆผิดหน่ายอ๋อตั่วบ่ตะคู่ๆก็จ้าไล่ตาเนี่ยขึ้นไม่อ๋อบอกไม่สู้ฉะๆไม่ต้มเปลี่ยนอูบ่อ๋องสู้ฉะๆถ่าไม่ลงอูบ่ถ้าจังพ่อยินเสียยอกีเลยสู้เตยแม่เลยสู้เลยสิแบ้ฉิงสู้ยินพ่อยินอ่ะตรุโอตริทาจีเลยสู้แล้วคองๆคอกได้เฉยบ่ดีแท้เลยเดี๋ยวปริตาดิเตยแม่พูได้ปู่กูเลยสู้ตีแม่เนาะตีแท้มะล่ะตรุปริตาดิเตยแม่ได้อาจารย์อเปี่ยวซ้องเฉยอ่ะแบ้ฉิงเลยคองๆ
chỉ mà thằng mà thay nó mà thay nhau thì ông mà ná đâu mà ná thì lấy ông đâu mà lấy ông thì ông mà có khâu bị em gì mà hết đấy mà là ai đó chạy xuống chân rồi thì em mà bị thế này thế này đâu này thay bị lại đây khai giờ rồi chỉ tập bao giờ thôi mà phải bao giờ tập bao giờ mà không long thu thì ông ta tập bao giờ mà ai đó đối với đây thì không long thu lại đây khai giờ rồi ba phía đó là lâu xa rồi
Aidi abhoya yogi uji biyo te yaya la. Oh, do yogi de da. Tang wiganya ne senyen senza la po. Kang lang li tolai de solution to a papi ama, a sound biama po. Papi da le, a sound biama po. Sound biama me so, say dema papi da le. Wanda wala po. No? And I wanda la da baim abhoya yeda po iso yeda duicho po. Now the wanda la da kushi de le, do bre da le. Pema wanda le solution le. Yabiganilo, Abianganizo, Yogi, Pionida. Punya the Kalasajida, the Yogi, the Ari Kongo, Piona, now Doma, the Jan Sanseji, the Kajaro, Abianganija, Yogi, Mianari, the Kalipion, Shuila, Tuya. I don't Punya, Nakuloma, that the Ayabu, that we can yan, leading a Punya, Sengen, Bido, Veda, through the Ale Hore, the Dive Bide, or two. Do Yogi, look, Abiame, Sura Haga, do Yogi, do Emadan, Tijari. ဖြစ်တယ်လေတေးကြတာပေါ့ဦးဇင်းတို့တရားနာပရိသတ်တွေလည်းတရားနေပြန်ကိုယ်အိမ်ရောက်ဖို့ဆိုတာမတေးကြဘူးလားတေးကြလားကိုယ်အိမ်ဘယ်နာမှာရှိတယ်ဆိုတာမသိဘူးလားအိမ်ရောက်ရင်ဘယ်လိုနဲ့တွေ့ရမယ်ဆိုတာရောမသိဘူးလားအိမ်ရောက်ရင်ဘယ်လိုနဲ့တွေ့ရမယ်ဆိုတာရောမသိကြဘူးလားဘာမှမသိလို့ရှားတဲ့အရှိမလဲတွေးကြည့်ပေါ့အဲ့တော့တို့ဒီဘဝနေရာရောနောက်ဆုံးချိန်ရောက်လို့ရှိရင်ပြန်ရမလားမပြ
ဒီကြောင့်လို့ရှိရင်ပြန်ရမယ်အချိန်နေဆိုတာသူကရှိနေတယ်အဲ့ဒီအချိန်ကျရင်တို့ပရိသတ်တွေစဉ်းစားကြည့်ပေါ့ကိုဘယ်ကိုရောက်မယ်ဆိုတဲ့ဟာကိုသေချာရလားမသေချာဘူးဘယ်လိုတွေနဲ့တွေ့မယ်ဆိုတာရောမသေချာခြင်းနေအများကြီးဆိုရင်တို့ပရိသတ်တွေစိတ်တွေဘယ်လောက်များလှုပ်ရှားလိုက်မလဲဆိုတဲ့ဟာကိုတန်ဝေကညာနဲ့ဆင်ခြင်စဉ်းစားဖို့ပေါ့အဲ့တော့တို့ပရိသတ်တွေဒီထဲမှာယောဂီလှုပ်တဲ့
เดี๋ยวอันนี้จะดูข้างหน้าด้านนี้บ้างเจ้าหนี้ข้าวเราเลยข้าวยังเอากุ้งใส่กูเทน่ามีลาสุราบุดูไปได้ดิเปลี่ยนจี้อ่ะเนาะไอ้ดอกดูไปได้ดิยังยาลำดีเนาะมีเปล่าวะเลยไอ้ดอกพ่อยี่เล็กขนาดเนเน่น่ารับบ่ดูไปได้ดิขนาดเล็กเนเน่สาวไหลเนาะมองยี่เดียวมาสุราเฮ้ยฮัลโหลยาลำพ่อยี่เนเน่เจริเนเน่ตาวไหล ไอ้เราดูประเด็นได้ยากไปเนาะพ่อยิ่งบอกอะไรเมงกลาเป็นเมงกลาเรื่องอารมณ์เปลี่ยนเปลี่ยนจีบเอาอาตมาปณิดีซาอารมณ์เปลี่ยนจีบบางเมงกลาเลยอาตมาปณิดีซาเราต้องคุยกับอะไรเลยนักกุลาซากามันดาไอ้เราดีนักกุลเวพ่อยิ่งดูประเด็นได้เชื่อกันไม่มีด้วยอะไรเลยสิบวาระมาดีเมงกลาเรื่องเนี่ยไม่มีด้วยบวาระกันเมงกลาพิมพ์มาปะเนาะบางโมก้าจะเสียรอยยาร้อ ปวาระอ่ะบัตรนูบารุขอเลยปวาระก็วิโตดีปะกูว่าเราดูยังเลยสิปวาระมาดีเมงลาเรโกดูอ่ะเปียนบีชิมิชิโกดูไปได้ดีเปียนจีนี่ละปะเนาะไอ้เราเส้นเราไปได้ไหมกูพ่อยิ่งเปลี่ยนอะไรดีบ่าวเปลี่ยนอะไรเปียวเปียวเปียนยาวตัวเลยสูอัดดัดดัมมาปนิดีซาปะอารมณ์เปลี่ยนไปก็ยาวเลยอัดดัดดัมมาปนิดีซาแล้วก็บาลเลยสูมีมีเอ็กกูเนี่ยสิโกกังสวาทาระปะเนาะ ไอ้เราไม่มีเอ็กกูเนี่ยสิโกกังสวาทาเรเนี่ยมาพ่อยิ่งดูกูก็น่าว่าเปลี่ยนอะไรได้ฮาลีดีบ่เนาะก็น่าว่ามันลีกามีเบียร์จีจังเปลี่ยนเลยไอ้เรามันลีกามีเบียร์จีดีเดี๋ยวดูไปได้ดีเดี๋ยวเราจีเจเลยดูบ่ไหวเดี๋ยวคุณลุงไม่ชิดเอาบ่ไอ้เราไม่ชิดเอาเลยเชยมาเรามาเว้ยดูยังเส้นเนี่ยกูบาดเจ็บเลยกังสวาทาเรเนี่ยที่กันนี่พยายามกูน่าว่าจะก็ ธรรมะเมื่อใดสุดเลยส่วนหลังเดินพ่อเรียนไปพ่อยิ่งเปลี่ยนอะไรดีเมงกลาลีดีบ่อาจารย์ธรรมะปณิดีสาพ่อยิ่งดูแลลูกเรียนลูกดอกเขาเขารู้พิจารณาเราสิทธาบ่เราเขารู้ปริยัติอันนั้นกูลาสานั่นเสียเดียวสิลามิสิอยู่ละอันนี้ข้ามาดูเรื่อยๆมาบ่นั่นเสียเวลาบีสุไม่เวลาเลยดูปริยัติจูบเย่บ่เวลาเลยจาริกาพิเคนบาปิเลยไม่มีเอกันบ่อันนี้ข้าจะรู้สิไม่มีเด็กชายน้องว่ากันเลยกูทุ่งเท้าเนี่ยข้ามาอันนั้นเสีย
machine arm, gang arm, being same video, Maloka, Dreja, Diga, Jubi, Laraka, no chatty, when I be, no? Hello, when I reca jalousie, Madame Ibu, sort of Beming Lago, Aguamle, Ada, Tama, Panitiza, so that Mingalago, Agua, to break that, no? Hello, do digane, Aloma, Boing, Gorama, Biore, a binding, my Bianbido, Gigi Lalujin, digane, do Dadia, Jenya, low, Laraka, Matakaja, Mimido, Babe, Bibbo, no? ด้วยจงลายะได้อาญาတွေမှာအခက်ခဲပဲဖြစ်ဖြစ်ပြဿနာပဲဖြစ်ဖြစ်အနှောက်အယှက်မှာပဲဖြစ်ဖြစ်ပေါ့တို့ပြန်ပြီးတော့ကြည့်လိုက်ရင်အတ္တတမ္မာပဏိတိစာတဲ့ဘာလဲလဲမိမိရဲ့စိတ်ကိုကောင်းစွာတည်တည်ငြိမ်ငြိမ်ထားဖို့လိုအပ်တယ်နော်အဲ့ဒီအနှောက်အယှက်တွေမဝင်အောင်ဆိုရင်လည်းဒုပရိသတ်တွေဘာလို့ရမလဲကျူတင်ပြီးတော့ပြင်ဆင်ဖို့လိုအပ်တယ် ไอ้တော့ဒီမင်္ဂလာလေးနှစ်ခုကိုဘွားထဲမှာလက်တွေ့ရှင်းနေအောင်လေးတွေအသုံးချစေခြင်းပါတယ်။ဘာမင်္ဂလာနဲ့ဘာမင်္ဂလာလဲ။အတ္တသမ္မာပဏိတိစမင်္ဂလာနဲ့အနာကုလာစမင်္ဂလာပေါ့။အဲ့တော့ဘုန်းကြီးတို့အခုနိုင်လေးကြည့်တော့နောက်သိပ်မကြံတော့ဒုပရိသတ်တွေဘယ်လောက်လောက်ကြံသေးလဲ။ဟမ်။ဆယ်မိနစ်ပဲကြံတော့တယ်ဒုပရိသတ်နော်။ဒါတော့အဲ့တော့ဘုန်းကြီးတို့ဒီတစ်ခုလေးသွားပြီးရင်တော့အ
Pioro, she dwame Mingalaga, Bam Mingala Pimizo, R D Wida D. Alum Bioji Barele. I don't point on it to Soji Baum Dobe R D Wida D Baba Meza Banasa Dayamo. Abama Doza Damidu E Dam Mingala Modama Dobre Daddy, no? I don't already with Eddie Baba Miza Banaza Dayamo Abama Doza Damidu Eda Mingala Modaman Body Waboda Unada Baba Magong Muma already Yawida Diza Ajin Sapien Shang Jin Jin Ajin Sapien Shang Jin Jin the Lagong Yawida Diza Yawida Diza Ajin Go No Dopien Shang Jin Jin the Lagong Miza bana dei dea tau chin ma Yo da ya moza jin saung zi jin di lagao Damidu gudu de yadu na yo abba ma doza jin mi ma mi ma liyo jin di lagao adi shi Idan ne I dong ba do de yadu di o da man kong miya do mingalan Mingalan de yadu babi yu lo Bhagavan Dong Loga Toda Dabinyu Miaswa Payasin Guru Miaji Di Kaung Swa Madhvi Hoja Do Mughe Bhavi Dari Aido Dubari Dari Kuma Tadu Kho Lai Apai Kho Lai Apai Bhi Dwaro Pohido Dali Pyo Bhi Song Tato Masuru Dubari Dari Tadu Kho Khai Lai Dari No? I don't know, Dinayama Leve, Dubri Dari, Nene, Bali Biomleso, R. D. Wida D. to R. D. Wida D. Surehaga, Bale Solushi. R. D. Wida D. Wida D. Baba Magamuma, Yao, R. D. Za, Jin, Sapien, Shangjin, Jin, Bane Shangjinale, Sine Shangjin, Tapatama de Chamatabo, no? Yao Wida D. Za, go no dopin, Shangjin, Shangjin, Benakuyale, Dubri that. Nakuyare, Patamaga Bane Shaune, Sine Shaune, Narukuga Bane Shaune, Kune Shaun. Dubri that Beha Kabi Beha Luele Sine Shauna cut, no? Sine Shauna. Go Babe Baba Uzeno Magai Gigi, the Zishiabe, Kuchai, net that is Shiabe. Who so Piat Dolai this way? My young Gama Bay, so be Aluma Dwila Gula. No, Araro, Twichalai. ที่แท้ปู่ไปด้วยได้เลยอายชิมาเนาะไอ้တော့ตะเกยสรุปสิถ้าเรางาบ่รู้ย่าเองก้าวมั้ยบ่รู้อยู่ย่าเองก้าวมั้ยเสียดอายไอ้ด้วยได้တော့อะล่ะเสียดอายช่างเป็ดล่ะไม่ช่างเป็ดพูล่ะกูถ้าอุบมาไปได้จ้ะเนี่ยหาเนี่ยดุบริตะดิตริทาจีปอเนาะกูนิดตะแต่เมียนโนได้อายุตะคู่ตุ้ยไปสรุปบ่รู้จั่นไล่เลยงาหาเพียงก้าวมาเว้ยเฮาได้มั้ยล่ะอะล่ะเสียดอายช่างไล่ดาล่ะไม่ช่างไล่ดามันรวยอูแล้วด้วยก็ตั้วอยู่ไล่ดาซ้ว
ြစ်လား။ဩ
Say that any changing low people so you don't believe that the body balam. No day goody bamalaula. Ah, ye chirabe. Say that shall I be so you know, no day goody or yaula bamala. May yaula woo. I don't believe that he shall never buy my bear by a poor ye gile. Say that I am a lonero. Say that I had a yard of matendoli, Pama twin it, Pama jane, Pama senane, so be the say that I sabi shall my po. And as we don't believe that the chicken. โกรีหนုတ်ดิโกยอมมะล่ะไอ้တော့ดิเนี่ยတို့เตียนาปริตัตကိုပြန်ကြည့်တော့ဘုန်းကြီးတို့လူကြီးปริตัตအပိုင်းนี่ญาပါတယ်မိမိရဲ့ဘဝသမိုင်းအကြောင်းကိုပြန်ကြည့်ရင်မိမိဘဝမှာရှောင်ခဲ့တဲ့ဟာတွေနဲ့မရှောင်ခဲ့တဲ့ဟာတွေဘယ်ဟာများလဲမရှောင်ခဲ့တဲ့ဟာတွေများဟုတ်လားเนาะမရှောင်ခဲ့တဲ့ဟာတွေများအဲ့တော့စိတ်แท้ဆိုရင်တော့ပြောတယ်อ่ะမရှိတော့ဘူးပေါ့เนาะကိုယ်ပိုင်းမှာဆိုလို့ရှိ
ဒီမင်္ဂလာတရားနဲ့ညီအောင်သတိထားမယ်နော် ဟုတ်တယ်မလားအရဒီဝိရဒီတဲ့နော်ဘောဓိဝဗုဒ္ဓဥနတာတဲ့ဘာဘာမကောင်းမှုမှာယာအရဒီစအကျင့်စိတ်ဖြင့်ရှောင်ကျင်ခြင်းဒီ၎င်းယာဝိရဒီစအကျင့်ကိုနှုတ်ဖြင့်ရှောင်ကျင်ခြင်းဒီ၎င်းတဲ့ဟုတ်ပြီနော်နောက်ဒုပရိသတ်တွေဘာသွားမလဲဆိုမေဇဘာနာစတန်ယမောတဲ့အာဒုပရိသတ်တွေ တို့ဘုရားကောင်းကလူတွေတော့မပါလောက်ဘူးထင်ပါတယ်เนาะဗာတယ်လေမေဇာဘာနာတဲ့ဘာတောက်တာလဲတို့ပြိဿတ်တွေဒါလေးတွေတို့ဘုရားဘုရားကောင်းကအဖွဲ့တွေကိုအင်မတန်တန်ရောစဉ်ကြီးလို့မှားခြင်းပါသေးတယ်ပေါ့เนาะဘာတောက်ခြင်းလဲဦးဇင်းတို့ပြိဿတ်မေဇာဘာနာစတန်ယမောတေယီတေယက်တွေတောက်တာလေမလောက်ကြပါနဲ့เนาะဒီကနေ့တခြားဓမ္မတော်မရှိတော့ပါဘူးတချို့ကုသိုလ်ကောင်းဖို့ပြုတဲ့နေရာမှာလဲမင်္ဂလာဆောင်လေး
ဒီဘက်ကောင်းတဲ့လုပ်ငန်းတွေမှာဘုန်းကြီးတို့မြင်မှတ်တမ်းမဖြစ်စေခြင်းဘူးတဲ့ဒုပရိသတ်တွေနော်မေဇာပါနာဆိုတာဘုန်းကြီးကဒီကနေ့ဘုန်းကြီးကျောင်းကတပည့်တွေရှိတယ်အလုပ်သမားတွေရှိတယ်မင်းတို့ဘာသာရေးအရာငါတရားဟောနေတာမဟုတ်ဘူးလို့မင်းတို့ငါကြကြမြင်ခြင်းသေးတာကွာလို့အဲ့ဒါကြောင့်မတော့ကြပါနဲ့လို့ပြောတယ်အဲ့ကြောင့်ဘုန်းကြီးဆိုလို့ချင်းဘုန်းကြီးရဲ့ငယ်ပေါင်းကိုရင်အတ
ตัวเนี่ยเจดีย์คว้ไปแล้วမျိုးတွေတက်ပြီးတော့စာတင်ကြတာပေါ့တုတ်တိတ်တာเนาะတရားနဲ့တရားဝေးกว่าသွားကြတယ်စာတင်နှစ်တွေပြန်ပြိမ့်มาတာတွေကျောင်းပြန်ရောက်လို့ဆုံးကြတာပေါ့အဲ့လိုပေါ့ဆုံးနေတခါတခါကြတော့ကိုငယ်ပေါင်းကိုပဲဒီဆုံးနေအချိန်ပြန်မဆုံးတော့မဆုံးတော့လေကိုရင်နေပါလေပြန်ဆုံးမလာတဲ့ခါကြတော့ဟာအေးအဲ့ဒီကိုရင်မတော့ပြောရရင်တော့အေးဝေးပုံလားဝေးပုံလားဘယ်ရောက်သွားလဲပေါ့
ตัวเจ้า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 
Johnny Valley Tino, Yao, they jaja, Mayo Pido, Majam, Majam Yabudo, Ido, Gonoma, Didaka, Bian Yaldo, Webola, Luba, Bayaldo, Dewabi, Hamian Lai Lazo, Miambo Mianiado, Batama Dua, Eddie Miza Banabo, Miza Banasa, Daniel Mobo, Odemala, Miza Banasa, Daniel Mo, Ido, Batama do doubt it, Dauda Kajaro, Daudaria, Miala, Iadakamaina, Madero, Uli. ไอ้ญาติกรรมอีเนี่ยมาเตะรอวูสรเบยောက်ตัวเลยทุกปริตัตน้ําบ่ยောက်ตัวดิเบบ่ยောက်ว่าแลน้ําบ่ยောက်น้ําบ่ยောက်ได้ขาจาตูตะเฉิงก็ด้วยแต่บ้องยีย้านตางาดิแลไม่ช่าวมุไล่ปะสันตองตอกตอกยันตอกยินเนี่ยนอกเพิ่นจะรอตีตัวได้อไปงูยောက်ตัวไอ้ดออไตยเวรด้วยสายเนาะบ้องยีรู้แล้วอะหมายยิงเหงล่ะบ่บ้องยีรู้แล้วอะหมายยิงเหงล่ะบ่だจองดิกระเนี่ยแลบ้องยีรู้ดิอ่ะพยากรณ์ก็อารมณ์ตอง
เมเรลูกฤดีก็จีเดลูกฤดีก็พ่ออยู่เอ็มดันดาบาดายเตยาฮอดามะหุบเนี่ยอัตตะดิไม่ใช่ไหนเนี่ยเจ้าเตยาฤดีผิดนี่แหละด้วยเจ้าเนาะไม่ใช่ไหนเนี่ยเจ้าเตยาฤดีผิดนี่แหละด้วยเจ้ามิซาบานาซาဆိုတဲ့ဒီအပိုင်းပေါ့เนาะရင်မူးစီတတ်တဲ့မူးရစ်စီတတ်တဲ့အရာ၄ပေါ့เนาะတပရိသတ်ဒီမิซาဆိုတဲ့ဒီစကလုံးကိုဖွင့်တဲ့ဟာက มูเรยิดแต่อย่าฤดีบ่ตีหีมาบ่ဟုတ်พุ่นเนาะตะชู่อย่าฤดีอะแลอุเซนโนมูยิดปีแต่อาคาจาละสิดีบ่มาซั่วๆลั้นๆนี่ผิดตัวไปสุรุษิยิงเลยกระหน่องว่ามิมิบัวตะเพี้ยๆเนี่ยมิมิเลวะแม้อลุฤดีโหมะลุผิดတော့ย่อๆย่อๆเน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 ล่ะเนาะไอ้တော့ดุปริตัตเนี่ยไอ้มิซาဆိုတဲ့နေရာမှာဒီနေရာမှာတေဟီတေရဲ့ပုံမှာလေးยิดပြီးတော့มูပြီးတော့နောက်ပိုင်းသူမရှိရင်မနေနိုင်တော့မနေတတ်တဲ့အရာတွေပေါ့ เอาดิมิซาဆိုတဲ့ဟာလေးကိုဒုပရိသတ်တွေပြန်ကြည့်ရင်ဒီတေယီမမဟုတ်ဘူးเนาะဒုပရိသတ်တွေတခြားတို့တကားကမားတွေအမျိုးသမီးပိုင်းတွေမှာလည်းပြန်ကြည့်ကြည့်ပေါ့တချို့အရာတွေမှာပါကိုကလေရစ်သွားတယ်ตาရသွားတယ်ဟာလေးကဘာနဲ့အလွတ်အထန်တူလဲဆိုရင်အဲ့ဒီဟာကိုမသုံးရရင်ပေါ့အဲ့ဒါမရှိရင်ကိုမနေတတ်တဲ့ဟာလေးသူကဒီရစ်တဲ့သဘောလေးနဲ့သွားဆင်တဲ့သဘောရှိတယ် ဒီဘောလေးမှာရစ်ပြီးတော့ตาရနေတဲ့သဘောလေးတွေပေါ့ဒီဟာမှမရှိရင်ဒီဟာမှမသုံးရရင်မနေနိုင်ဘူးပေါ့မနေတတ်ဘူးသူဖြစ်နေတာเนาะအဲ့တော့တို့တရားနာပရိသတ်တွေတန်းမှာဒီကဓမ္မကြီးတွေပရိသတ်တွေမှာအဲ့ဒါမျိုးတွေမရှိတတ်ဘူးလားရှိနေတယ်ပစ္စည်းတစ်ခုပေါ့ဒီဟာမရှိရင်ကိုယ်မှာမနေနိုင်ဘူးမနေတတ်ဘူးဒီနေ့ကိစ္စဆိုရင်ဘာနဲ့အလားသဏ္ဍာန်တူမလဲဆိုဖုန်းတွေပါလေမရှိတော့ဘူး
ဒီကြရင်တော့ဦးဇင်းတို့ပတ်စံမရှိရင်နေတတ်တယ်ဖုံးမရှိရင်မနေတတ်တော့ဘာလို့ဖြစ်နေလဲဒီပေါ်မှာရစ်ပြီးတော့သွားလဲဆွဲပြီးတော့ဟိုတာယာနေတဲ့သဘောပေါ့နော်ဒီပေါ်မှာရစ်ပြီးတော့တာယာလဲဆိုတဲ့နေရာမှာဒေးတရားမှာမဟုတ်ဘူးတခုခုကိုမခွဲနိုင်မခွာရဲဒါမှမရှိရင်မနေတတ်ဘူးဆိုလို့ရှိရင်လည်းသူကအဲ့ဒီမေဇာနဲ့သွားဆင်းတဲ့သဘောတွေနည်းနည်းရှိနော် ဒါပေမဲ့ဒုပရိသတ်တွေမင်္ဂလာသုံးပါးတရားတိုက်ရိုက်ဖွင့်လာတော့အဲ့ဒီမေဇာပါဏာစတန်ရမောဆိုတာဒုပရိသတ်တွေဘာကိုပြောလဲဗာမင်္ဂလာလဲတေယီတေယက်ကိုတောက်သုံးခြင်းဆိုတော့အဲ့ဒီမှာဒုပရိသတ်တွေမင်္ဂလာကပထမဦးဆုံးကပါအာရတိဝိရတိရှောင်ခြင်းခြင်းပေါ့နော်အဲ့တော့ဒုပရိသတ်တွေပြန်ကြည့်လိုက်ပေါ့နော်ရှောင်တဲ့နေရာတွေမှာတို့တွေဘလောက်ရှောင်ခဲ့ပြီလဲဆိုတာကိုပြန်ကြည့်ပေါ့နောက်
Abridari Balezoe, Abama Doza, Dami do, de Dua Baubiora, Kudo, de Yaru Nai, Mame Malayojin. I don't mingle Diniama Benacuda, Rubrida, Tongubo. I was a Namadega Balele, Aladi, Widadi. Magamu de Ma, Shangjin, Nautakua Bale, De Yama, Shangjin, Kudo de Yago, Mame Jin, Zura Dubredari, Dira, Yumes, when I beha Yum. Poyaro Yuze Janagam, Yiji Niraga, Miza Bana Satanyamo. La Dobre di Bango Leve Poyo, Digali, Tabido, Biobarepo. No, I don't Dobre Damia, Alo Diganero, Poyo, Mingalato, Biambido, Nai Bidwabizor, Chomido, Mingalato, G, the Kuloi, Mamian Zijamau. No, Poyo, Mammy Zijan, Zagaloni, Yellow, Mingalato, Sala, Bao, Massi, Mammy Zijan, eh? Dwada dahi, Alo Biaji, Bao, Mammy Zijan, eh? Dwada dahi. Now the Kuga Barele, Totana, Alombiogi Barele, Eri, Kanoa, Poin Biogere, Yari, Chimesu, Chanaria, Kuchu, Sound Abali, Kanoa, Biodore, Mingala, Diari, Penaku, where she did it, don't who where she did, no, nobody did it, Penaku, they shall leave your Juibia like it, don't who Juibia like it. Palezue, Ada, Tama Benidisa, Alombiogi Barele, Ada, Tama Benidisa, now the Kuga Barele, Nagulaza, Kamanda. Now the good boy like the barele, Meza Banasa, Tayamo, I don't poyo dale diga biolagano, a poyo yebango in Ludalum, you were Pima Solo, no? They may jaw Biago Ma Solo, no? Dari Emadan Yeji debo. I don't do very daddy, I imagine, or Dale was some mezzo in Totana, so that Chanaria, Cuchio, Babile, Jaula. Now the Kuga went Tanane Puella in the Shinin and Chanaria, you in Maduana, do very daddy, no? I don't point out the amount of business in our barrel, Saudonga, Twada, Twada, Sura, Mingala, Sura, the Galonigo, Tambo, Tarsi, and Lupa, to break that. No? I don't barrel, Twada, Isura, the Galoni, and not who are barrel, Totana, Alombiaji Barrel, Totana, Sura, the Galoni, Mingala, the wood,
tambo tambido do dinyama mamizi jene mingala dongu bo piambioji barele ada dama banidiza tuya debia dobre dade barele konezego kaunzwa tajin naruhua barele nagula sa gamanda barele nausha mishijin naruhuga meza bana sa tayemore de diago taudojima shaujinjin ido poido Nai Pidavi, no, I don't body wa boda unada body wa boda unada baba magong muma baba baba magong muma ya are disa jin sapien shangin jin di laga ya we the disa ya we the disa jin go no dopien shangin jin di laga meza bana de yaduma Miza bana de dea dog don jindoma, yoda yamosa, jin song zi jin di lago. Dame do gudo de aruna, yo abamadoza, jin mame leo jin di lago, adi si ida. Ida idea domba diga, o daman, kaum ya dom, mingala, mingala, babi ilu. Bagawa don loga toda da benu, miaswa peyasin, goro miaji di. Kong Zwa Madwi Ho Jaro Mughe Babi Dari I don't point to Mingala Duk Diya Tamari Me Soudat Nikon Duk Yau Babi Diya Khanna Muda Gai Diya Sizem Bashi Malamdi Manava Chirasan Ukhe Yodheza Shokta Bari Pya Kala Tira Nilyo Nizwa နောက်20နှစ်တည်းမင်္ဂလာချင်းကတမရတွင်မင်္ဂလာတရားတော်နှင့်မင်္ဂလာရှိပါစေမေတ္တာရှိထားဤဟောကြားခြင်းဖြင့်ပေးပါတော့ကျေးဇူးတော်ရှင်လက်ကုမြူဖောက်တော်ရည်တာခွဲကမထနာစရိယာရှင်များဤစတင်ငန်းကြောင်းစီပစ္စည်းလေးပါးနဲ့အတူရှင်များဤတာသနာပိလုပ်ငန်းတို့တွင်အလိုရှိရဖွယ်ရတို့မှာအလိုရှိရသလိုအသုံးပြုနိုင်ရန်အတွက်ဓမ္မပူဇာနဝကမ္မဝိထုလာများနှင့်တကွလူတန်းဖွယ်ရတို့အားအလုကန်ခြင်းမြနာမှုနိုင်ပါယံခြ
อัสสัตถเปสังเวยในยันด้วยเตยบรรจมายจุรสังอุตินัยมากัปปิยะตายกายนิยาเรกุโรยีสังเวยเป็นในบายันนิสาสะเพจายบาลี สิ่งนี้ตอนนี้เป็นพยากรณ์เจียวเจ้าแล้วธรรมะเมตตาสลาวเต็งตัดยาเจียมยาธรรมะเป็นพยากรณ์ผ่านมาตีลุนันดีธรรมะปุษาหน้าตึงเจเนตุแต่งานสมาชิโลกุธรรมะเป็นพยากรณ์มาตีลุชินตะอุปิตุอุทธรณ์จอบสัญญาพิจิโลกามาแต่งานเชียร์อาชิเมตันสกัดดุรันย์ธรรมะปุษาหน้าวักกามาดัวกับปิยาธรรมอันนี้อัศธรรมดุรันย์ในบายันลิซาสะเป็นจ้าบาร์ เสร็จแล้วพี่เด้อคนในตอนนี้ธรรมะมามากะเตียหรือลาธรรมะมีสิ่งนี้มาดูแลใจดีธรรมะปูซาเลี้ยงง่ายดังง่ายดังดีอาจจะเนี่ยดูถ้ามันพิเศษดูแลดู
ကွမ်းကျန်ကုန်းကျေးရွာစမိုင်းဆရာမဒါရမင်းဦးမေသားစုထမှန်ဖြစ်ဆက်သည့်တသိန်းချပါဝင်ဖြစ်ဆက်တန်းကြတို့တို့ဤဓမ္မပုဇာနှစ်သိန်း၅တောင်၄တောင်၆ရက်ကြတို့ကိုတပေါင်းတစ်စီးတဲ့လူတန်းရဲ့စီစဉ်ဖြစ်ပါတော့ကြောင့်ဓမ္မရမင်းဖျော်ဤကျတော်သာဥက္ကကိုမှာဖော်ပြပါဓမ္မပုဇာနဝကမဝတ္ထုလာတော်လူတန်းဤကပ္ပိယမှာလက်ခံဆောင်ရပေးနိုင်ပါယံ၄စားစွာပန်ကြပါလေ เชราสงฆ์ไข่ยอเตซาชอกทาได้พะยะยะนิญญะสิญจิมาปิเลวะตอธรรมปูชาตะเป็นเลยอาชิเมยอีสันตะกันจองสีปิสิลีบาทอดมาลงกาหลุดะมิผิดจะบาตอธรรมปูชาสุสุปองสนะเต็งตะตองเจตุดะมุดานะกุตุธรรมตะเป็นเนปาวนสังเวจะตุหลุดะจะตุกุตุศีปองสุตุอีกามกุรุเนตะกวาวาระตองนะกาละปะลงมาตะนะกุเนยอกไดเสียรตังกะนะชิเมอปาลิยะจอปิลาชิเสียอีเสียรีอปา 60จอตุกุ အောင်စမြအရုံစမလောင်းတို့ကကြားတဲ့ဝါရတုဏကာလပတ်လုံးရဲ့သာသနာကုသိုလ်ကောင်းမှုအပေါင်းစုတို့ကပါတပါတယ်တုံးစံတပေါင်းချင်းနဲ့ကုကြကုနာဝိနည်းသုခိတဒုက္ခိတသတ္တဝါနန္ဒတို့ဟာရေစသုံးချရဲ့အမြပေးဝင်အစီစဉ်တို့မေတ္တာရှိထားရေးချင်းမေနာမှုနိုင်ပါယံခြေတော်စုံဥခိုက်ရိုသေးစွာရှောက်ထားတောင်းပန်အပ်ပါတယ်ရှင်မြတ်ဗျာရှင်တို့ရေစချပေးပါဟုတ်လားတခါကြီးဒီကနောင်းကတရားအခမ်းနာ น้องจ๋าตะไกยပြောသလိုပဲမိမိတို့ပြုတဲ့ကုသိုလ်ကောင်းမှုတွေကိုတော့မိမိတို့ကပို့ပြီးတော့ပိုင်ပိုင်ခြားခြားထင်ထင်ရှားရှားသိကြမဲ့သဘောရှိပါတယ်ပေါ့เนาะဥစဉ်ကတော့ပြောကလေးဆိုတော့ဒီနေရာဒီဒေသကိုအခုမှရောက်လာတာဆိုတော့မိမိတို့ပြုတဲ့ကုသိုလ်ကောင်းမှုမိမိတို့လှုပ်လာတဲ့ဟာတွေပေါ့ရက်တွေလတွေနှစ်တွေပေါ့မိမိတို့အပိုင်းပို့ပြီးတော့ပိုင်ပိုင်ခြားခြားထင်ထင်ရှားရှားရှိပါအဲ့ဒီဟာတွေ
ตาเรียชีลาเรอะคามาดูดรอเมียเมียหาเปลี่ยนพี่รอเสียยาลุกผู้เขาจะชูเลยเส้นตาเลยจะชูเลยไม่เส้นตาบีเจ้าบอกตัวบ่ได้เดียร์หลังจากอากูมาเช่นตาเรียชีลาเรสูรุ่ยเสียนไปเล่าดองเบียวเลยสูบไม่มีเอเสียเช่นตาไม่รู้เวียนลายน้องอาลูเวอาลุงตัวปกุลีฮะเสียเช่นตาบาซีสูเลยโอ้เสียยาวลุกไหนน้าบอกเนาะเมียปีไหนน้าบอกแต่เจ้าเมียสวาพิยาก็โอ้ไม่ตามมาดาริยุตัวบีติกาฮอดา กูเสียชั้นตามมูลีเว้นลายเลยแต่ชาลุรีก็มันไม่เจอเนี่ยบ่แต่ชาลุรีเลยอาลุงอาลุเว้นเสียชั้นตามมาสิสุดท้ายก็ตอนนี้ดาวนี่เรามาเดียร์เจนี่จ่าเรื่องปกุลีสุดท้ายสิเดี๋ยวนี้ตัวเดียร์นี่เจนี่ก็เสียดีดีเนี่ยอะไรขายมาล็อกอาบอมังอาลุรู้เว้ยอาลุงตัวปกุลตัววันนี้ฮะเสียดีดีเนี่ยยังเจนี่เอเจนี่สิบบาทสิสุดมีเรื่องเพียงไปเลยนะพวกนี้ดูสับไปเรื่องมาตัวตุยละบ่ทีนี้เลยอาลุงตัวดูบริษัทเดียร์กูไม่มีดูมาบ้านสิเนี
ကိုယ်တော်လွန်နေတဲ့ပုံကိုယ်တွေတကယ်ရှိတယ်เนาะတချို့ကုသိုလ်ကိုမျောနေတဲ့ပုံကိုယ်တွေများကြီးရှိတယ်ဒါကြောင့်ဒုရိပါကုသိုလ်တွေရှိနေတယ်အဲ့ဒီကုသိုလ်တွေကိုဒုရိပြန်ပြီးတော့မြှပေးမယ်ဆိုတဲ့စိတ်ကလေးနဲ့အခုပြန်ပြီးတော့ဒါရှိတဲ့ဟာတွေရှယ်ယာပြန်လုပ်တာပေါ့เนาะအဲ့တော့ဒုရိဒါလေးအာယုံပြုထားမိမိတို့ကုသိုလ်ကောင်းမှုကတော့ဦးဇင်းတို့နဲ့ဆိုင်တရားလူတွေကပို့သိနိုင
dvido maru i ludanya do dana gudo saudiya do tila gudo twamya ya do bhavana gudo do di nibbana i aji do atau apan pipa zida shintu miya bhaya ikudo kaumudo i apho bhaga go yaku bhava shishi bhavaru nai tosa jagongdo ananda jizu shin mikhen bhagin duwa lagam nyadi meiswe tosa gongdo pogo abba gozao na
เอ็งเจ้าเนี่ยฉันเจ้าเนี่ยยันเจ้าเนี่ยอาศัยดอนั่นมีนักก้าวนับบ่งดูอะไรก้าวต้องจะดูบ่งนั่นเจริญกงดอวินิยาดูขีดาตุขีดาตัดดาวมันจะมีอะไรดี พยาธิรอดูอีพิวพิวดมยาดอกุดโอกาโมดูอีอภูบากาโกพยาธิรอดูนี่ทัดดูทัมยาอเมียยาอยู่กุเซนพยาเจียมาฉันดานัยดี เพียบาจีโตอาลงจ้าจ้าเดมียาเมียเมียเมียยูรอมุยาบากงโตอาดูตาดูตาดูอาลงจ้าจ้าเดมียาเมียเมียเมียยูรอมุยาบากงโตตาดู ตาดูอาลงจ้าจ้าเดมียาเมียเมียเมียยูรอมุยาบากงโตตาดูตาดูสิ่งที่มาพิโรธอ่ะตอนมาปูซาร์เบนทุกอย่างนี่เนี่ยสิ่งเอาไม่พิมพ์มาปาร์ตเจ้าพุทธะตอนนั้นสิ่งที่เราต้องเจอเมื่อตอนนู้นมาข้อสุดในจับไปยังยุติลิซาจะเป็นจับไป พุทธะตาตนะสีแดงไตตะตุพุทธะตาตนะสีแดงไตตะตุตาตุตาตุตาตุ